އައްސަލާމު ޢަލައިކުމް. ރާއްޖެމިއަދު ޕްރޮގްރާމް ބަލަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމިއަދުގެ މި ޕްރޮގްރާމާއެކީ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ފީގާ ހާމިދު. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ތަފްސީލީ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނީ ސަވާދީއްތަ ދަތުރާ ގުޅޭ މައުލޫމާތުތައް. މި މައުލޫމާތުތައް ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކީގަ ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އަޅުމެންނާ ކައިރިން މިއިންނެވީ އެމްއައިޓީޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ ހައްވާ ޝިއުނާ. ދެން މިއިންނެވީ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ ނިޝްވާން އައްބާސް. ދެބޭފުޅުންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ޕްރޮގްރާމް. ކޮބާތޯ ފުރަތަމަ ފެށުމުގެ ގޮތުން ހާއްސަ ގޮތެއްގަ މިހާރު ތިބޭފުޅުން މި ކުރިޔަށް ގެންދަވާ ސަވާދީއްތަ މި ދަތުރަކީ މީގެ ތިންވަނަ އެޑިޝަން މި ކުރިޔަށް މި ގެންދަނީ. ދެން މި ދަތުރަކީ ހަމަ ރާއްޖޭގެ މި ފަތުރުވެރިކަން އިޝްތިހާރު ކުރުމަށްޓަކާ މި ކުރިޔަށް ގެންދެވޭ ހަރަކާތްތަކުގެ ތެރެއިން ފާހަގަކޮށްލެވޭ އެއް ހަރަކާތް. ކޮބާތޯ މިފަދަ މި ދަތުރެއް މި ތިބޭފުޅުން ރާވާ ކުރިޔަށް ގެންދިއުމުގެ މައިގަނޑު ބޭނުމަކީ ނުވަތަ މައިގަނޑު މަޤްޞަދަކީ؟ އެންމެ ފުރަތަމަ ވެސް އިނގޭތޯ މި ރާއްޖެމިއަދު ޕްރޮގްރާމަށް މި ދައުވަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެން ދެ ބޭފުޅުންގެ ފަރާތުން. ދެން ސަވާދީއްތަ ދަތުރަކީ މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ފަރާތުން މުޅި ދުނިޔެއަށް ހުޅުވާލެވިގެން ކުރިޔަށް ގެންދާ ރެލީއެއް އިނގޭތޯ. އިންޓަރނޭޝަނަލް ރެލީއެއް މިހާރު މީ. އެހެންވީމަ މީ ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން އޭގެ އިތުރުން ޓޫރިޒަމް ޑައިވަރސިފިކޭޝަންގެ ދަށުން ގެންދާ ރެލީއެއް. މީ ޓޫރިޒަމް ޑައިވަރސިފިކޭޝަންގެ ތެރެއިން އަޅުމެން ފޯކަސް އެބަ ކުރަން ލޯކަލް އައިލެންޑް ޓޫރިޒަމް، ކަލްޗަރ އެންޑް ހެރިޓޭޖް ޓޫރިޒަމް އަދި އޭގެ އިތުރުން ނޮޓިކަލް ޓޫރިޒަމް ޕްރޮމޯޓް ކުރުމަށް އަޅުމެން އެބަ މިކަމުގެ މަސައްކަތް ކުރަން އިނގޭތޯ މި ރެލީ ތުރޫކޮށް. ދެން މިފަދަ މި ހަރަކާތެއް ކުރިއަށް ގެންދާއިރު ހާއްސަ ގޮތެއްގަ މި ދަތުރަކީ ރާއްޖޭގެ މި ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ކިހާ މުހިއްމު ދަތުރެއް ގޮތުގަ ނުވަތަ ހަރަކާތެއް ގޮތުގަ ތިބޭފުޅުން ފާހަގަކުރައްވަންތޯ؟ އަދި ސަވާދީއްތަ ޔޮޓް ރެލީއަކީ މިހާރު އެމްޑީ ވެސް ދެންނެވި ފަދައިން އިންޓަރނޭޝަނަލް ކަލަންޑަރޑް އިވެންޓެއް. މި ދުނިޔޭގެ އެކި ހިސާބުތަކުން ވެސް ހަމަ މި ސެއިލަރސް ކޮމިއުނިޓީސްތަކުގެ އިންޓަރނޭޝަނަލް ކަލަންޑަރެއް ލައިގެން މި ދަތުރު ކުރަމުން އަންނަ މި ރެލީއެއް މީ. މީގެ ތެރޭގަ އަޅުގަނޑުމެން މި ހާއްސަ މި ކުރަނީ ހަމަ ދިވެހިރާއްޖޭގެ ނޯޓިކަލް ޓޫރިޒަމް ކުރިއެރުވަން ވެގެން ކުރެވެން ހުރި އެކި މަގުތަކަށް ހުޅުވާދީ އެ މަގުތަކަށް މި ދިވެހިންނަށާ ރާއްޖޭގެ މި ރަށްރަށުގަ ތިބި ކައުންސިލްތަކާ އަދި މި އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީގަ ތިބި އިންވެސްޓަރުން މިކަހަލަ ބޭބޭފުޅުންނަށް ވެސް ހަމަ މި އޮތް އޮޕޮޗުނިޓީ އަންގާލަދިނުން އަޅުގަނޑުމެންގެ މައިގަނޑުކޮށް މި މަގްސަދަކަށް މި އެކުލެވިގެން ވަނީ. ދެން ކިހިނެއްތޯ މިފަހަރުގެ މި ދަތުރު މި ތިބޭފުޅުން ކުރިއަށް ގެންދިއުމަށްޓަކާ ރާވާފަ އޮތީ ކޮންކަހަލަ ގޮތަކަށްތޯ؟ އަޅުމެންނަށް މީގެ ކުރިން މި ބޭއްވި ދަތުރުތައް ވެސް ހަމަ ކޮންމެސް ވަރަކަށް އެއްފަހަރުގެ ދަތުރަށްވުރެ އަނެއްފަހަރު ދަތުރު ތަފާތު ގޮތަކަށް މި ކުރިއަށް މި ގެންދަނީ. ކިހިނެއްތޯ މިފަހަރުގެ މި ދަތުރު ރޭވިފަ މި އޮތީ؟ މިފަހަރު ދަތުރު އަޅުގަނޑުމެން މި ފަށަނީ މާދަމާ މި ކުޑަގިރިން. ކުޑަގިރީގަ އަޅުގަނޑުމެންގެ އޯޕަނިން ސެރެމަނީ ފެށޭނެ މާދަމާ ހަވީރު އިނގޭތޯ. ދެން އޭގެ ފަހުން ޖެހިގެން އަންނަ އާދިއްތަ ދުވަހު އަޅުގަނޑުމެން ކުޑަގިރިން ފަށައިގެން މި ދަތުރު ކުރަނީ މިފަހަރު ރާއްޖޭގެ ދެކުނަށް. ރާއްޖޭގެ ދެކުނަށް ދަތުރު ކުރާއިރު ގޮސް ކުޑަގިރިން ފެށިގެން ރެލީ މި ނިންމާލަނީ ރާއްޖޭގެ ސަދަން މޯސްޓް ޕޮއިންޓަށް، މި އައްޑުއަތޮޅު ގަމުން. އޭގެ ކުރިން މި ކުޑަގިރިން ނައްޓާލައިގެން މި ފުރަތަމައިނުން އަޅުގަނޑުމެން މަޑު ކުރާނީ ވާވުއަތޮޅު ފުލިދޫއަށް. ފުލިދޫގަ އެކްޓިވިޓީސްތަކެއް ކުރިއަށް ގެންގޮސް އޭގެ ފަހުން އަޅުގަނޑުމެން ދެން ދާނީ މީމަތޮޅު މުއްޔަށް. މުލިން އަނެއްކާވެސް ދެ ދުވަހެއްގެ ދަތުރަކަށްފަހު އަޅުމެން ލާމަތޮޅުން އަތޮޅަށް ދެވޭނެ. ލާމަތޮޅުގަ މި ލާމު ގަމުގަ ވަރަށް ޚާއްޞަ ކުޅިވަރުތަކާ އެކްޓިވިޓީސްތައް އެބަހުރި. އަދި އޭގެ ފަހުން ލާމް ފޮނަދޫއަށް އަދި އޭގެ އިތުރުން ބަރެސްދޫއަށް ވެސް އަޅުގަނޑުމެން މަޑުކުރާނެ. ބަރެސްދޫއަކީ ވެސް މިހާރު ރާއްޖޭގަ މި އަދި އިންޓަރނޭޝަނަލް ކޮމިއުނިޓީތަކުގަ ވެސް މަޝްހޫރު ރަށަކަށް އެބަވޭ. އެއީ ސްޓާ ވޯސްގެ އެންމެ މި ފަހުގެ އެޕިސޯޑް ރޯގް ވަންގަ ކުޅެފައި ރަށްވީމަ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން ގާފް އަލިފް ކޮލަމާފުއްޓަށް މަޑުކުރާނަން. އަދި އޭގެ ފަހުން ގާފް ދާލު ހޯޑެއްދޫ އަދި އެ ސަރަހައްދު ބަލާލުމަށްފަހު ދެން އަޅުގަނޑުމެން ދާނީ އީކުއޭޓަރ ހުރަސްކޮށްފަ މި ސީނުއަތޮޅު އިނގޭތޯ. މި ދެން އީކުއޭޓަރ ހުރަސްކުރުމަކީ ވެސް ހަމަ މި ސެއިލަރުންގެ ވަރަށް ޚާއްޞަ އެޗީވްމަންޓެއް ގޮތަށް ބަލާ ކަމެއް. އެހެންވީމަ މި ދަތުރުގެ އެންމެ ޚާއްޞަ އެއް ކަމަކީ ދިވެހިރާއްޖޭގެ ތެރެއިން އީކުއޭޓަރ ކްރޮސްކޮށްފަ މި ގޮސް ނިންމާލާ ރެލީ އެއްކަމުން ދެން ސަދަން މޯސްޓް ޕޮއިންޓް އަދި ރާއްޖޭގެ އޮތް އެންމެ ދެކުނުގަ އޮތް ހިކި ފަސްތަނަށް މި ގެސްޓުންނަށް މި ދެވެނީ. ދެން މުޅި ރެލީ ތެރޭގަ ވެސް ހަމަ މި ރެލީއަކީ އަޅުގަނޑުމެން ކައުންސިލްތަކުގެ ވަރަށް ބޮޑު އެއްބާރުލުމަކާ، ކައުންސިލްތަކުގެ ވަރަށް ބޮޑެތި އިސްނެގުމާ ވެސް އެކީގަ ކުރިއަށް ގެންދާ ރެލީއެއް. މީގެ ތެރޭގަ ހަމަ ކޮންމެ ރަށެއްގަވެސް އެ ރަށަކަށް ހުރި ޚާއްޞަ މި ސަގާފީ ކުޅިވަރުތަކާ، ސަގާފީ ކެއުންތަކާ، އަދި އޭގެ އިތުރަށްވެސް ދިވެހި މި ކަލްޗަރ ހެރިޓޭޖްގެ ގޮތުގަ މި އެކުލެވޭ ބައެއް ތަންތަނަށް ޒިޔާރަތް ކުރުމަށް މިސާލަކަށް ލާމަތޮޅުގެ ހައްތެލި ބަލާލަން ދާނެ، ޕަރީ ފެންގަނޑު ބަލާލަން ދާނެ. ދެން އަދި އޭގެ އިތުރަށްވެސް އެހެން ކޮންމެ ރަށެއްގަވެސް މި އައްޑުއަތޮޅުގަވެސް ވަރަށް ޚާއްޞަ ތަންތަން އެބަހުރި. ކޯޓޭ ބަލާލަން ދިއުމާ، ނޭޗަ ޕާކް ތެރެއަށް މި ގޮސް ވަދެ އެތަން ބަލާލުމާ، ގަމުގަ މި އައްޑުއަތޮޅު ގަމުގަ ހުރި ބޭސް ތެރެއަށް ވަދެ އެތާ އެ ސަރަހައްދު ބަލާލުމާ. އޭގެ އިތުރަށްވެސް ދެން ފާހަގަކޮށްލެވޭ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އިނގޭތޯ. މުޅި ދަތުރުގަވެސް ހަމަ މި ދިވެހި، އޯތެންޓިކް ދިވެހި އެކްސްޕީރިއެންސް ލިބިގެން ދާނެ. ދެން މީގެ އިތުރަށްވެސް މި ކެއުމުގެ އިތުރަށް އަދި ބޮޑުބެރުގެ ކުޅިވަރުތަކާ، އެކި ކަހަލަ ކަލްޗަރަލް ނެށުންތަކާ، މިކަހަލަ ވަރަށް ވަރަށްވެސް ފުރިހަމަ ދިވެހި އެކްސްޕީރިއެންސެއް ސަވާދީއްތަ ޔޮޓް ރެލީގަ ލިބިގެން ދާނެ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި އަނެއް މި އަޅުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭ ހުރިހާ ކައުންސިލެއްގެ ފަރާތުން. އަޅުމެން ކޮންމެ ރަށަކަށް ދިއުމަށް ފަހުވެސް ދެން އެ އެކްޓިވިޓީސްތައް ކުރިއަށް މި ގެންދަވަނީ ހަމަ ކައުންސިލުން އިނގޭތޯ. އަޅުމެން ދެން ފެސިލިޓޭޓް މި ކޮށްދެނީ މި ދަތުރުގެ. އެހެންވީމަ އެކަން އަޅުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ. ދެން އަދި ހުރިހާ ކައުންސިލްތަކަށް ވެސް ވަރަށް ބޮޑު ޝުކުރު އަދާކުރަން ބޭނުންވޭ އިނގޭތޯ. ދެން އަޅުމެންނަށް ހަމަ ރާއްޖޭގަ މި ފަތުރުވެރިކަމުގެ ސިނާއަތަށް ބަލާލާއިރުގަ، ރަށްރަށުގަ ވަކި ރަށްރަށުގަ ހާއްސަ ގޮތެއްގަ ލޯކަލް ޓޫރިޒަމް ފުޅާވެގެން މި އަންނަނީ. ދެން ރިސޯޓްތަކުގަ މި ޓޫރިސްޓުން އައިސް ތިބުމަށްފަހު ހަމަ ކައިރީގަ އޮންނަ ރަށްރަށަށް ގޮސް، އެ ރަށުގެ މި ސަގާފީ ކަންތައްތައް ބަލާލާ ނުވަތަ ހަރަކާތްތަކުގަ ބައިވެރިވާ މަންޒަރު އަޅުމެންނަށް މީގެ ކުރިން ވެސް ފެނިފަ އެބަހުރި. ދެން މިފަދަ ދަތުރަކުން ވެސް ހަމަ ފަތުރުވެރިންނަށް ހާއްސަ ގޮތެއްގަ ރާއްޖޭގެ އާދަކާދަޔާ ސަގާފީ ކަންތައްތައް ނުވަތަ މި ހެރިޓޭޖް ތަންތައް ބަލާލުމުގެ ފުރުސަތު ލިބުމަކީ ހަމަ އެމީހުންގެ މި ޗުއްޓީ ހޭދަކޮށްލަން މި އަންނަ ވަގުތުތަކަށް ވެސް ހަމަ އިތުރު ފުރިހަމަ ކަމެއް ލިބިގެން ދާ ކަމެއްގެ ގޮތުގަ މި ފާހަގަވެގެން ދަނީ. ދެން މިފަހަރު ތިބޭފުޅުން މި ދަތުރު ދާ ރަށްރަށަކީ ވެސް ހަމަ މިގޮތަށް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، ސަގާފީ ތަންތަން ވެސް ވަރަށް ފާހަގަކޮށްލެވޭ ތަންތަނެއް، ހެރިޓޭޖް މި ކަހަލަ ބިނާތައް ވަރަށް ގިނައިން ހުރި ތަންތަނެއް ގޮތުގަ ފާހަގަވެގެން މިދަނީ. ކިހިނެއްތޯ ތިބޭފުޅުން މިފަހަރު ހާއްސަ ގޮތެއްގަ މި ދާ ރަށްތައް ކަނޑައެޅިއިރުގަ ކޮންކަހަލަ ގޮތަކަށްތޯ ބައްލަވާފަ މިހުރީ؟ މި ރަށްރަށަށް ދިއުމަށް ބަލާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ބަލަނީ ފަސޭހައިން ގޮއްސަ ޔޮޓްތަކަށް އެންކާ ކުރެވޭނެ ކޮންމެސް މެކެނިޒަމެއް ހުރި ރަށެއްތޯ. ދެން މި ދުވަސްކޮޅުގެ މޫސުން ހުރި ގޮތުންނާ ވަޔާ އޮޔަށްވެސް ބަލާފަ، އެ ރަށަކަށް ފަސޭހައިން ގާތް ކުރެވޭނެ ރަށްރަށަށް ބަލާފަ އަޅުގަނޑުމެން މި ފުރަތަމަ ކްރައިޓީރިއާއަކަށް ބަލާފަ މިއޮތީ. ދެން އެގޮތުން އަނެއް، މި ދަތުރު ޕްލޭން ކުރުމުގެ ކުރިން އެންމެ ފުރަތަމަ ހުރިހާ އަޅުމެން މި ކޮމިޓީއެއް އުފައްދާފަ ވާނެ އިނގޭތޯ. އެ ކޮމިޓީން މި ޑިސައިޑް ކުރަނީ ކަސްޓަމްސްއާ، އިމިގްރޭޝަންސްއާ، މެރިން ޕޮލިސްއާ، ކޯސްޓް ގާޑާ އެބޭފުޅުން އެއްވެގެން އަޅުމެން މި ޑިސައިޑް ކުރަނީ އަޅުމެންގެ އެންކަ ކުރާނެ ޕޮއިންޓްތައް އެ އެންމެ ފަސޭހައިން ގޮސް އެންކަ ކުރެވޭނެ ދިމާލަކަށް އެ ރަށެއް ކައިރިއަށް. އެ ޑިސްކަޝަނަށް ފަހު މި ނިންމާފަ މިއޮތީ އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް ފާހަގަކޮށްލަން ބޭނުން. އެގޮތުން އަޅުގަނޑުމެން މި ބައެއް ރަށްރަށަކީ މިސާލަކަށް ފުވައްމުލަކަކީ ވެސް ވަރަށް ތާރީޚީ ރަށެއް. އެކަމު އެރަށުގަ މި ވަށައިގެން އޮންނަ ކަނޑާ، ކަނޑުގެ ގޮތުން އެރަށަށް މި 17 ވަރަކަށް ޔޮޓަށް އަޅުގަނޑު ޕްލޭން ކުރަމުން ދިޔައީ. އެހެންވީމަ އެހާ ގިނަ ޔޮޓު ކައިރި ކުރެވޭނެ ކަހަލަ މި ފުރުސަތެއް އެރަށަކުން ނުލިބޭ. އެހެންވީމަ އެގޮތުން ވެސް މި ކުރީގަ އެމްޑީ ވެސް ދެންނެވި ފަދައިން މުޅި ޔޮޓް ރެލީގަ އަޅުގަނޑުމެންގެ މަގްސަދު ނޯޓިކަލް ޓޫރިޒަމް ކުރިއެރުވުން. އެހެންވީމަ މި ރެލީގެ ތެރެއިން އަޅުގަނޑުމެން ބޭނުންވޭ މި ގިނަ ރަށްރަށަށް މިކަމުގެ ހުރި ފައިދާ ވެސް ބުނެދިނުން. އަދި އޭގެ އިތުރަށް މި ރަށްރަށުގެ އިތުރު ފެސިލިޓީސްތައް ގާއިމުވުމަށް މަގުފަހި ވެގެންދާ ކަމަކަށް ވެސް އަޅުގަނޑުމެން އުއްމީދު ކުރަން މި ޔޮޓް ރެލީއަކީ. ދެން މި ކޮންމެސް ވަރަކަށް ހަމަ ހިއްސާ ކޮށްލައިފި މި ދަތުރުގަ މި ބޭފުޅުން މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކަކީ ކޮބައިކަން. މައިގަނޑު ގޮތެއްގަ މި ޕެކޭޖްތައް މި އެކުލަވާލާފަ މިހުރީ ކޮންކަހަލަ ގޮތަކަށް ބެލުމަށްފަހުތޯ؟ ދެން ތަންކޮޅެއް ތަފްސީލުކޮށް މި ހަރަކާތްތައް މި ތިބޭފުޅުން ކުރިއަށް މި ގެންދަނީ ކިހިނެއްތޯ ވިދާޅުވެ. މި ޕެކޭޖުގަކީ އަޅުގަނޑުމެން މި ބޭރު ފަރާތްތަކަށް މި ވިއްކަނީ 799 ޑޮލަރސް މި ވަގުތުގެ ފުލް ޕެކޭޖް ޕްރައިސްއަކީ. ދެން އޭގެ ތެރޭގަ މި އެކުލެވިގެން ވާނެ މި އެ ޕެކޭޖާއެކީގަ ކޮންމެ ޕާޓިސިޕެންޓުންނަށް ވެސް ލިބިގެން ދާނެ މި މުޅި ރެލީގެ ގައިޑެއް. ދެން މި ސަވާދީއްތަ އެކި އެކި ފާޑު ފާޑު އެ ގުޑީސް ބޭގެއް ލިބިގެން ދާނެ. މީގެ ތެރޭގަ އެމްއެމްޕީއާރްސީންނާ އަދި އެމްއައިޓީޑީސީގެ ފަރާތުން އަދި އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން ޕާޓްނަރުންގެ ފަރާތުން ދެއްވާ ވަރަށް ގިނަ ސާމާނު އެކުލެވިގެން ވާނެ. ދެން ކޮންމެ ރަށަކަށް ވެސް ގާތްކުރުމަށް ވެސް މިހާރު އަޅުގަނޑުމެން މި ރެލީގެ ތެރޭގަ ބައިވެރިވާ އެއްވެސް ބަޔަކަށް އިތުރު ޗާޖެއް ނޯންނާނެ. އެމަ، އޭގެ އިތުރަށް، މި ކޮންމެ ރަށަކުން ވެސް އަޅުގަނޑުމެން ޓުއާ ގައިޑް ޓްރޭނިންއެއް ކޮންޑަކްޓް ކޮށްފަ، އެ ޓުއާ ގައިޑް ޓްރޭނިންގެ ތެރެއިން، ފާސްވެގެން އައިސް ތިބި، އެ ޓްރޭނިންގ ބައިވެރިވި ކުދިން ޓުއާއެއް ގެންގޮސްދޭނެ އިނގިރޭސިން ޓުއާތައް، ކޮންމެ ރަށެއްގަވެސް ލިބިގެން ދާނެ. ދެން، މި ކުރިންވެސް މި ދެންނެވި ފަދައިން ރާއްޖޭގެ ހަމަ، ރަނގަޅު އެކްސްޕީރިއެންސެއް ވެސް ހަމަ މީގެ ތެރޭގަ މި ޕެކޭޖް ތެރޭގަ އެކުލެވިގެން ވޭ. ދެން، ޑޭޓާ ވެސް ހަމަ ފްރީ ޑޭޓާ، ސިމެއް ކޮންމެ މި ބޭފުޅަކަށް ވެސް ލިބިގެން ދާނެ ދިރާގުގެ ފަރާތުން މި އަހަރު ދިރާގުގެ ފަރާތުން. މި ދިރާގުގެ ފަރާތުން ދެއްތޯ. ދެން، ގާލާ ނައިޓެއްގަ ބައިވެރިވެ ވުމުގެ ފުރުސަތު ލިބޭނެ އެންމެ ފަހުން ނިންމާލާ ދުވަހު 29 ފެބްރުއަރީގަ، ސީން ހިތަދޫ، ސޮރީ، ސީން ގަމުގެ އިކުއޭޓާ ވިލެޖްގަ ވަރަށް ޚާއްޞަ ގާލާ ނައިޓަކުން ނިމިގެންދާނެ. ދެން، ކުޑަގިރީގެ އޯޕަނިން ސެރެމަނީއާ ކުޑަގިރީގެ ހުރި އެކްޓިވިޓީސްތަކާ މި ދެންނެވިހެން، ކުރީގަސް ކިޔާދިން، ވަރަށް ގިނަ މި ހުރިހާ ހަރަކާތެއްގެ ބައިވެރިވުމުގެ ފުރުސަތު މި ޕެކޭޖް ތެރެއިން މި ލިބިގެންދަނީ. ދެން މި ޕެކޭޖް ތެރެއިން އަޅުމެން މި ޕާޓްނަރ ވަން އިނގޭތޯ އޭޖެންޓްސުންނާ އެހެންވެ މި އޭޖެންޓްސުން ތްރޫކޮށް މި އަނެއް ކަސްޓަމް ކްލިއަރެންސާ އިމިގްރޭޝަނާ ޕޯޓާ ހެލްތް އެކްސްޕެންސަސް އެ ހުރިހާ، މި ޕަރމިޓެއް ހޯދުމުގެ ކަންތައްތައް މި އަޅުމެންނަށް ޕާޓްނަރވާ އޭޖެންޓްސުން ތްރޫކޮށް އެ ކަންތައްތައް ކުރިއަށް ދާނެ. ދެން، މި ހަރަކާތް ކުރިއަށް ގެންދާއިރުގަ ތިބޭފުޅުން ހަމަ ވަރަށް ދުރާލާ މިކަމަށް ތައްޔާރުވެގެން ދެއްތޯ މި ހަރަކާތެއް މި ކުރިއަށް ގެންދާނެ އަދި ބޭރުގެ ފަރާތްތަކަށް ހުޅުވާލާގެން ނުވަތަ މި ޕްރޮގްރާމްގަ މި ހަރަކާތުގަ ބައިވެރިވެވޭނެ އިންތިޒާމްތަކާ އެކީގަ، މިކަންތައްތައް މި ކުރިއަށް ދާނެ. ކިހިނެއްތޯ މި ފަހަރުގެ މި ދަތުރު އިންތިޒާމް ކުރުމުގަ ތިބޭފުޅުން، ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ ހާއްސަ ގޮތެއްގަ ކިހާ ކުރިޔާލާތޯ މި ތައްޔާރުވެގެން، މާދަމާ މި ހަރަކާތް ފަށާ އިރުގަ މި ފާހަގަކޮށްލާނެ ކަންތައްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު މި ޔޮޓް ރެލީގެ މަސައްކަތް ވަރަށް ކުރިން، އަޅުގަނޑުމެންގެ ޓީމުން ފަށާފި އިނގޭތޯ؟ މި ހަމަ މިދިޔަ އަހަރުގެ ޔޮޓް ރެލީ ނިމުމާ އެކީގަ މަސައްކަތްތައް ފަށާފަ ވަނީ ދެން ދާނެ، ޕޮއިންޓްތަކެއް އެހެން ރަށްތަކެއް އައިޑެންޓިފައި ކުރުމުގެ ގޮތުން އެ މަސައްކަތް ފަށާފަ. ދެން އަޅުމެން ދެމީހުން މި އެޕޮއިންޓް ކުރުމަށްފަހު އަޅުމެންނަށް މި ލިބުނީ، ދެވަރަކަށް މަސް ދެއްތޯ؟ އެހެންވީމަ އެ މަސްތައް ހަމަ ވަރަށް ފުލް ޓައިމް ދީގެން ހަމަ އަޅުމެންގެ ދަ ހޯލް ޓީމް ހަމަ މަސައްކަތް ކުރަން. ދެން މިފަހަރުގެ ހަރަކާތުގަ ކޮން ބައެއްތޯ މި ބައިވެރިވަނީ ކިހާ ޔޮޓެއް، ކޮން ގައުމުތަކަކުންތޯ ހާއްސަ ގޮތެއްގަ މި ބައިވެރިވެފަ މިވަނީ؟ މިފަހަރު، މި އަޅުގަނޑުމެންގެ ޔޮޓު މި ރެލީގަ އެބަ 13 ފަރާތަކުން އެބަ ޕާޓިސިޕޭޓް ކުރޭ. މީގެ ތެރޭގަ ޔޫރަޕް، މި އިނގިރޭސި ވިލާތް، މި އިޓަލީ ފަދަ ބައެއް ގައުމުތަކުންނާ މި މެދު އިރުމަތީގެ ބައެއް ގައުމުތަކުން ޑުބާއީ ސަރަހައްދުން ވެސް ބައެއް ޔޮޓުތައް އެބަ އާދޭ. އަދި އޭގެ އިތުރަށް ސައުތް އީސްޓް އޭޝިއާގެ ވެސް ބައެއް ސަރަހައްދުތަކުން، ޔޮޓުތައް އެބަ ބައިވެރިވޭ އިނގޭތޯ. މިފަހަރު ދެން އަޅުގަނޑު މި ފާހަގަކޮށްލަން މިދިޔަ ރެލީގަވެސް، ދިވެހިންގެ އެއް ޔޮޓް ބައިވެރި. މިފަހަރުވެސް، އިރާދަކުރެއްވިޔާ ދިވެހިންގެ ޔޮޓެއް ވެސް އެބަ ބައިވެރިވޭ. ދެން، އަޅުގަނޑު ކުރިންވެސް ދެންނެވި ފަދައިން އަޅުގަނޑުމެން ޕްލޭން ކުރަމުން އައީ މަދުވެގެން 17 ޔޮޓް މިފަހަރު، ޖޮއިން ކުރާނެ ކަމަށް. އެކަމަކުވެސް، ރެޑް ސީގަ މިވަގުތު ހާލަތު ހުރި ގޮތުން ބައެއް ބޯޓުތައް ފަހު ވަގުތު ކެންސަލް ކޮށްލަން ޖެހުނީ ދަތުރު، މި ހިސާބަށް ހުރަސްކޮށްފަ ރާއްޖެއަށް އަންނަން ތަންކޮޅެއް ދަތިވާތީވެ. އެމަ މި ވަގުތު އަޅުގަނޑުމެންނަށް ހަމަ 13 ޔޮޓް ކޮންފާމް ވެފަ އޮތީ އިނގޭތޯ. ދެން ކިހިނެއްތޯ މި އެބޭފުޅުން ހާއްސަ ގޮތެއްގަ މި ރާއްޖެ އަންނަ މި ވަރަށް ކުރިޔާލާ ދަތުރުތައް ފަށާގެން އަންނާނެ އަންނަ އިރުގަ ތިބޭފުޅުން ކިހާ ކުރިޔަކުންތޯ މި ހަރަކާތުގަ ބައިވެރިވުމަށް މި ރަޖިސްޓްރީވުމުގެ ފުރުސަތު މި ހުޅުވާލާފަ ނުވަތަ ކޮން ކަހަލަ ގޮތަކަށްތޯ އެބޭފުޅުން މި ބައިވެރިވެފަ މި ވަނީ މި ހަރަކާތުގަ؟ އަޅުގަނޑު ވަރަށް ކުރިއްސުރެ އެމްޑީ ދެންނެވިހެން މި ޔޮޓް ރެލީއެއް އޯޕަން ކޮށްލާފަ. އެހެންވީމަ އާލީ ބާޑް، ޑިސްކައުންޓަކާ އެކީގަ މިދިޔަ އަހަރު މީގެ ގާތްގަނޑަކަށް ހައެއްކަ މަސް ކުރިއްސުރެ މި ބުކިން ނަގަމުން އަޅުގަނޑުމެން އައީ. ދެން، ފަހު ވަގުތާ ހިސާބަށް ވެސް، ގާތްގަނޑަކަށް އިއްޔެ ނޫން، އިހަށް ދުވަހު އެންމެ ފަހު ޔޮޓު ކޮންފާމް ވި. އެހެންވީމަ އެންމެ ފަހު ވަގުތާ ޖެހެންދެން ވެސް ޔޮޓުތައް މި އައީ ބައިވެރިވަމުން. މި ދެން މުޅި އެކީ ޖުމްލަ ކޮންމެ ޔޮޓަކީ ވެސް ގާތްގަނޑަކަށް ތިނެއް ހަތަރެއް ނޫނީ ބައި ޔޮޓުގެ ފަސްވަރަކަށް މީހުން ވެސް ބައިވެރިވޭ. އެ މުޅި ޖުމްލަ މި ޕާޓިސިޕެންޓުންގެ އަދަދު އެބައުޅޭ ގާތްގަނޑަކަށް 70 ވަރަކަށް ޕާޓިސިޕެންޓުން މިވަގުތު ކޮންފާމް ވެފަ. ކިހިނެއްތޯ މި ދަތުރަށް ހާއްސަ ގޮތެއްގަ މި އެންމެ ބޮޑަށް މި ޑިމާންޑް ނުވަތަ ޝައުގުވެރިކަން މި އޮންނަނީ މި ކޮން ގައުމުތަކެއް ނުވަތަ ކޮން ސަރަހައްދަކުންތޯ އެންމެ ބޮޑަށް ތިބޭފުޅުން މީގެ މި ކުރިން ގެންދިޔަ ދެ ދަތުރާ އެކީގަ ޖުމްލަ ގޮތެއްގަ މި ޝައުގުވެރިކަން އޮންނަނީ ކޮން ފަރާތްތަކެއްތޯ މި ދެންނެވި ގައުމުތަކުގެ ތެރެއިން؟ މި އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލެވޭ ޔޫރަޕްގެ ވަރަށް ބޮޑު ތާއީދެއް އަޅުގަނޑުމެންގެ ރެލީއަށް ޔޫރަޕުން އެންމެ ބޮޑަށް މި ޕާޓިސިޕެންޓުން މި އަންނަނީ ވެސް. ދެން އޭގެ އިތުރަށް ހަމަ ދުބާއީ ސަރަހައްދުގަވެސް އެބަ މި ވަރަށް އިންޓްރެސްޓް އެބަ. ދެން އަދި އަޅުގަނޑު މި އިރާދަ ކުރެއްވިޔާ ދެން އަންނަ ރެލީއަކަށް ދާއިރު އަދި މިއަށްވުރެސް ބޮޑަށް މާކެޓް ކޮށްގެން އެކްސްޕޯޝާ ހޯދައިގެން މި ކަން ކުރާނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވޭ އަދިވެސް މިއަށްވުރެ މާ ގިނަ ދިމަދިމާލުން އަދި ޔޮޓްތައް އަޅުގަނޑުމެންނަށް ލިބޭނެ ކަމަށް މި ކުރިއަށް ހިނގަމުންދާ އެޑިޝަންތަކުގެ ތެރޭގައި. ކޮބާތޯ ދެން މި ހާއްސަ ގޮތެއްގަ މީގެ ކުރިން މި ބޭއްވި މި ދެ ދަތުރުގެ މި ތަޖުރިބާ ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވަނީ؟ ކިހާ ކާމިޔާބު ދަތުރުތަކެއްގެ ގޮތުގަތޯ އަދި ކުރިއަށް އޮތް ތަނުގަ ތިބޭފުޅުން މިފަދަ ދަތުރުތަކެއް ކުރިއަށް ގެންދާ ކަމުގަ ވަނީނަމަ، މި ހަމަގައިމުވެސް މި ކުރިން މި ކޮށްފަ ހުރި ދަތުރުތަކުގެ ތަޖުރިބާއަށް ބެލުމަށްފަހު ރަނގަޅު ކުރަން ހުރި ކަންތައްތަކާ އެކީގަ ނުވަތަ މިހާރަށްވުރެ ފުރިހަމަކޮށް މި ދަތުރުތައް މި ރާވާ އިންތިޒާމްކޮށް، އެ މަސައްކަތްތައް ކުރަން ބޭނުން ވާނެހެން ކަމަށް ވުމާ އެއްކޮށް ކޮބާތޯ، މިފަހަރު ހާއްސަ ގޮތެއްގަ މި ކުރީ ފަހަރުގެ ތަޖުރިބާއަށް ބެލުމަށްފަހު ކޮން ކަންތައްތަކެއްތޯ ފާހަގަކޮށްލާނީ؟ އަޅުމެން ފުރަތަމަ އަހަރު މި ބައިވެރިވީ ހަތް ބޯޓު. އިނގޭތޯ. ދެން މިދިޔަ އަހަރު މި ބައިވެރިވީ 14 ބޯޓު. އެހެންވީމަ އޭގެން ވެސް އެ ފެނިގެން ދިޔައީ މި ސަޕޯޓް އޮތްކަން މި ރެލީއަށް. އިނގޭތޯ. ދެން އަޅުމެންނަށް ބޮޑަށް ޕްރޮމޯޓް ކުރެވިއްޖާމުން ހަމަ އިތުރަށް ވެސް މި ބޯޓުތައް ބައިވެރިވާނެ ކަމަށް އަޅުމެން ހަމަ ގަބޫލު ކުރަން. އިނގޭތޯ. ދެން މިއަހަރު މި ކަންތައް ދިމާވި ގޮތުން އަޅުމެންނަށް އެ 17 ބޯޓު ނައިކަމުގަ ވެސް އެކަމަކު ޕާޓިސިޕޭޝަން އެ ބޭފުޅުންގެ ފަރާތުން ލިބުނު. އެހެންވީމަ މިއަހަރު ވެސް މި 13 ބޯޓު މީ ހަމަ އަޅުމެން ބަލާނީ ހަމަ ވަރަށް ބޮޑު ކާމިޔާބީއެއް ކަމަށް. އިނގޭތޯ. ދެން އޭގެ އިތުރުން މި އަނެއް އަޅުމެން މި ޖާނީ އެމީހުންނަށް މި ފުރިހަމަ ކޮށްދިނުމުގެ ގޮތުން އަޅުމެން މި އަހަރު ދެން ކަސްޓަމްސުން ވެސް މި އަނެއް ޓްރެކިން ޑިވައިސެއް ވެސް އިނގޭތޯ އިމްޕްލިމެންޓް ކޮށްފި. ކޮންމެ ބޯޓެއްގަ ޓްރެކިން ޑިވައިސެއް މި އަޅުވާނެ. މީގެން ދެން އަޅުމެންނަށް ވަރަށް ބޮޑަށް ސޭފްޓީއަށް އެބަ މި ބެލޭ. އެހެންވީމަ އެގޮތުން މޮނިޓަރ ކުރެވިގެން ދާނެ ބޭފުޅުން. މިސާލަކަށް ޑިސްޓްރެސް ކޯލެއް އަޔަސް ވެސް އަޅުމެންނަށް މި ތަންކޮޅެއް މި ބުނީ އަވަހަށް އެޓެންޑް ކުރުމުގެ ފުރުސަތު ވެސް ލިބިގެން ދާނެ. އެހެންވީމަ އެގޮތުން އަޅުމެންގެ މި ރެލީ މިހާރު އިތުރަށް ފުރިހަމަވެގެން ދާނެ. ދެން އޭގެ އިތުރުން ހަމަ މި އޭގެ އިތުރުން އަޅުގަނޑުމެން މިފަހަރު އެބަ ވަރަށް ބޮޑަށް މި ސޭފްޓީއަށް ވެސް އެބަ ބަލަން. މި ކުރީގެ ރެލީތަކު ވެސް އަބަދުވެސް އަޅުގަނޑުމެންނަށް މެރިން ޕޮލިސްއާ ކޯސްޓް ގާޑުގެ ފަރާތުން ވަރަށް ބޮޑު އެހީއެއް ލިބޭ. މިފަހަރު އޭގެ އިތުރުން އަޅުގަނޑުމެންނަށް މޯލްޑިވިއަން ރެޑް ކްރެސެންޓުގެ ފަރާތުން ވެސް މި އެކްޓިވިޓީސްތައް ހިނގަމުން ދާއިރު، އެބޭފުޅުންގެ ޕްރެޒެންސް ތިބި ޔުނިޓްތައް ނޫނީ ބްރާންޗްތައް ހުރި ދިމަދިމާލުން އެބޭފުޅުންގެ އެސިސްޓެންސް އެބަ ލިބޭ. ދެން އަޅުގަނޑުމެން މި ކުރީގެ ދަތުރުތަކުގެ އެކްސްޕީރިއެންސުން މިފަހަރު ވަރަށް ބޮޑަށް އިމަޖެންސީ ޕްލޭން ޑިޒާސްޓަރ މެނޭޖްމަންޓަށް ވަރަށް ބޮޑަށް ތައްޔާރުވެ. އެމަ ވަރަށް ޚާއްޞަކޮށް ފާހަގަކޮށްލަން މިފަހަރު އަޅުގަނޑުމެން އިމަޖެންސީއަކަށް ޕްލޭން ކުރެވިގެން ދިޔަވަރު ކުރީގެ އެކްސްޕީރިއެންސްތަކުން ބަލާފަ މި ވަރަށް ބޮޑުތަން ވެސް މި ފަހަރު ރަނގަޅުވާނެ. އަޅުގަނޑުމެން މި ދާ ރޫޓުގަ ތިބި ހެލްތް ފެސިލިޓީސްތަކަށް ވެސް މިހާރު އޮންނާނީ އަންގާފަ ދަތުރު ހިނގަމުން ދާނެކަން. އެހެންވީމަ ކަނޑުމަތީގަ ކޮންމެފަދަ ހާދިސާއެއް ދިމާވިޔަސް އެ އެޓެންޑް ކުރަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިފަހަރު ތައްޔާރުވެފަ ހުންނަ. ދެން މި ހަރަކާތް ކުރިއަށް ގެންދާއިރު އަޅުމެންނަށް މި ކުރިން ވެސް ހަމަ ވަކި ތީމެއްގެ ދަށުން މި ދަތުރުތައް ބާއްވާފަ މިއޮތީ. ކިހިނެއްތޯ މިފަހަރު މި ކޮން ތީމަކަށްތޯ ޚާއްޞަކޮށްގެން މި ދަތުރު ކުރިއަށް މި ގެންދަނީ؟ ދެން އެ ތީމް ކަނޑައެޅުމުގަ ތިބޭފުޅުން ކޮން ކަހަލަ ކަންތައްތަކަށްތޯ މި ބެއްލެވީ؟ މިފަހަރު އަޅުމެންގެ ތީމަކީ A Small Country with a Big Heart. އިނގޭތޯ؟ އެހެން މީ މިދިޔަ އަހަރު އަޅުމެންގެ ބައިވެރި އެއް ބޯޓުގެ ބޭފުޅެއް މި ދަތުރު އެކްސްޕްލެއިން ކޮށްދިން ގޮތް. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެން ޑިސައިޑް ކުރީ މީ ތީމަކަށް ބޭނުންކޮށްގެން އަޅުމެން މި އަހަރުގެ ރެލީ ކުރިއަށް ގެންދިޔަން. މި އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަކޮށްލެވުނީ ރެލީތަކުގަ މި ކުރީގެ އެކްސްޕީރިއެންސުން އަޅުގަނޑުމެންނަށް މި ބަލާލި އެސެސްމަންޓުން ވެސް މި އެނގެނީ އެންމެ ބޮޑަށް މި ޕާޓިސިޕެންޓުން މި އެންޖޯއި ކުރަނީ ދިވެހީންގެ ހުންނަ މި އަޅުގަނޑުމެންގެ ހުރި ވެލްކަމިން ގޮތަށް އަޅުގަނޑުމެންގެ މި މެހެމާންދާރީ އަދާކުރުމުގެ ބައި އެންމެ ބޮޑަށް ފާހަގަކުރަނީ. އަދި ރަށްރަށުގަ މިއުޅޭ ދިރިއުޅުމާ އެ ދިރިއުޅުން ބަލާލުމަކީ މިގޮތަށް ޒިޔާރަތްކުރާ ދަތުރުވެރިންނަށް މި ވަރަށް ރަނގަޅު އެކްސްޕީރިއެންސަކަށް އެބޭފުޅުން ގަބޫލުކުރޭ. އެހެންވީމަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މިފަހަރުގެ ތީމަކީ ދެން ޚާއްޞަކޮށް ދިވެހީންގެ މިހިރަ މެހެމާންދާރީގެ ވަރަށް ބޮޑަށް ރަމްޒުކޮށްދޭ ތީމެއް ގޮތުގަ އަޅުގަނޑު ވިސްނައިގެން މި A Small Country with a Big Heart މި ތީމްގަ މިފަހަރު މި ކޮންޑަކްޓް ކުރަނީ. ތި ފާހަގަކުރެއްވި ހަމަ މި ފަތުރުވެރިން ނުވަތަ މި ހަރަކާތުގަ މި ބައިވެރިވާ ބޭރުގެ ފަރާތްތަކުން މި ތަޖުރިބާތައް ކޮންމެސް ވަރަކަށް ތި ހިއްސާކޮށްލާ. ދެން އަޅުގަނޑު ހިތަށް އަރާ އެބޭފުޅުން ވަރަށް ކާމިޔާބު ދަތުރެއްގެ ގޮތުގަ މި ސިފަކުރަމުން މި ގެންދަނީ. އެކަހަލަ ވާހަކަތަކެއް ނުވަތަ އެ ތަޖުރިބާތައް ހިއްސާކުރައްވާފަ ހުރީމަ، އެބަހުރިތޯ މިސާލަކަށް މި ދެ ފަހަރަކު ބާއްވައިފި މި ދަތުރު، މި އެއް ދަތުރެއްގަ ދެ ބުރަކަށް ބައިވެރިވެ އެކަހަލަ އެއްވެސް ކަންތައްތަކެއް އެބަހުރިތޯ ފާހަގަކޮށްލެވޭ؟ މި ދެންނެވީ، މި ފަހަރު މި ބައިވެރިވާއިރުގަ މީގެ ކުރިން މި ދަތުރުގަ ބައިވެރިވެފަ ހުރި އެއްވެސް ޔޮޓެއް ނުވަތަ ފަރާތެއް އެބައުޅޭތޯ މި ފަހަރުގެ މި ދަތުރުގަ؟ މިފަހަރުވެސް އަޅުގަނޑުމެންގެ ރެލީގަ މިދިޔަ ފަހަރުވެސް ޖޮއިން ކުރި ބައެއް ބޯޓުތައް އެބަ ޖޮއިން ކުރޭ. ސީދާ އަދަދެއް މިވަގުތު ދަންނަވާކަށް ނޭނގެ. ދެ ބޯޓު އިނގޭ. ދެ ބޯޓު ދެއްތޯ؟ މި ދެ ބޯޓު އެބަ މިފަހަރުވެސް ޖޮއިން ކުރޭ. ދެން ހަމަ މި ބައެއް ބޯޓުތައް މިފަހަރު ޖޮއިން ނުކުރެވުނު ބައެއް ބޯޓަކީ ވެސް ކުރީގަ ޖޮއިން ކޮށްފަ އިންޓްރެސްޓް ފާޅުކޮށްފަ ހުރި ބައެއް ބޯޓުތައް. އެކަމަކު، މިދެންނެވި ބައެއް ދަތިތަކާ ހެދި ނާދެވުނު ބައެއް ބޯޓަކީ ހަމަ ކުރީގަ ވެސް ބައިވެރިވެފަ ހުރި ބޯޓުތައް ވެސް ހަމަ މިފަހަރު ވެސް އިންޓްރެސްޓް ފާޅުކޮށްފަ އެބަހުރި އިނގޭތޯ. ދެން މި ދަތުރު ޕްރޮމޯޓް ކުރުމަށްޓަކާ ކިހާވަރެއްގެ މަސައްކަތްތަކެއް ތިބޭފުޅުން މި ކުރައްވާފަ އެބަވޭތޯ؟ ހާއްސަ ގޮތެއްގަ ރާއްޖޭން ބޭރުގަ މި ފަރާތްތައް މި ބައިވެރި ކުރުމަށްޓަކާ މި އިންޓަރނޭޝަނަލީ ކިހާވަރަކަށް މި އިޝްތިހާރު ކުރެވިފަ އެބަވޭތޯ މި ދަތުރު؟ މި އިންޓަރނޭޝަނަލް ސެއިލަރސް ކޮމިއުނިޓީ އަޅުމެން މި ވެބިނާ ތްރޫކޮށް މީގެ މައުލޫމާތު ދީ، އެގޮތަށް ބައިވަރު ޕްރޮމޯޝަނަލް ކަންތައްތައް ކުރިއަށް ގެންގޮސް މި ވަނީ އިނގޭތޯ. އެހެން މި އަޅުމެންގެ އޭޖެންޓްސުން ތްރޫކޮށް ވެސް އަޅުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބޭ. އެހެންވީމަ އޭޖެންޓްސުން ވެސް އަޅުމެންނަށް މި ޕްރޮމޯޓް ކޮށްދިނުމުގަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ދެއްވާ އިނގޭތޯ. އެހެންވީމަ އެ ފާހަގަކޮށްލަން ބޭނުން. ދެން ކޮބާތޯ ހާއްސަ ގޮތެއްގަ މި ފަހަރުގެ ދަތުރުގަ ވެސް ހަމަ ބޭރުގެ ގިނަ ފަރާތްތަކުން ބައިވެރިވުމާ އެކީގަ މި ދަތުރުތަކުގަ ބައިވެރިވާ ބައިވެރިން ހާއްސަ ގޮތެއްގަ ސަމާލުކަން ދޭން މި ޖެހެނީ ކޮންކަހަލަ ކަންތައްތަކަށްތޯ؟ ދަތުރުގެ ބައިވެރިންނަށް އަޅުގަނޑުމެން މި އަބަދުވެސް މި ޕާޓިސިޕޭޝަންއާ އެކީ އިރުޝާދުތަކެއް ދެން. މީގެ ތެރޭގަ މި ޑިވައިސް، މި ޓްރެކިން ޑިވައިސް އަޅުވާފަ އޮންކޮށްފަ ބެހެއްޓުމަށް، އޭރުން އަޅުގަނޑުމެންނަށް އެ ބޭފުޅުންގެ ސޭފްޓީއަށް ވެސް ބަލާލެވޭނެ. ދެން އޭގެ އިތުރަށް މި ކޮންމެ ފަތުރުވެރިޔަކަށް ވެސް ހަމަ ދިވެހިރާއްޖޭގެ ކަލްޗާއަށް ރެސްޕެކްޓް ކުރުމާ، ކޮމިއުނިޓީތަކުގަ ހުރި ރޫލްސްތަކަށް ފޮލޯ ކުރުން އަޅުގަނޑުމެން އިރުޝާދު ދީފަ ހުންނަ ކަންކަން މީ. ދެން އޭގެ އިތުރަށް ހަމަ އަޅުގަނޑުމެން ކުރިންވެސް ދެންނެވިހެން ޑިޒާސްޓަރ މެނޭޖްމަންޓްގެ ގޮތުން ހުރިހާ ބައިވެރިންގެ ވެސް މެޑިކަލް ކޮންޑިޝަންތަކާ އެބޭފުޅުން ކާ ބޭސްއަކީ ކޮބައިތޯޔާ، އެއްވެސް ކަހަލަ މި ހެލްތް އިންޝުއަރެންސް ނަގާފަ ހުރިތޯ ބެލުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންކަމަށް އެބޭފުޅުންނަށް އިރުޝާދު ދީގެން އެކަންކަން އަޅުގަނޑުމެން ހުންނާނީ ކޮށްފަ. ދެން ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މި ދަތުރުތައް ކުރިއަށް ގެންދާއިރުގަ ކިހިނެއްތޯ ދެން ތިންވަނަ އެޑިޝަން މިހާރު މި ކުރިއަށް ބާއްވަން ތިބޭފުޅުން ތައްޔާރުވެފަ އޮތީ؟ މާދަމާ މި ތިންވަނަ އެޑިޝަން ކުރިއަށް ގެންދާއިރު ކުރިއަށް އޮތް ތަނުގަ މި ފަދަ ދަތުރުތައް އިތުރު ކުރުމަށްޓަކާ ނުވަތަ މިހާރަށްވުރެ ބޮޑަށް މި ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށްޓަކާ ތިބޭފުޅުން ގެންގުޅުއްވާ ޕްލޭނަކީ ކޮބާތޯ؟ އަޅުމެން މިހާރުވެސް މަސައްކަތް ފަށައިފި އިނގޭތޯ. މި އެމްއެމްޕީއާރްސީއާ އެކީގަ ވެސް، މި ދެން ހަމަ މި މިނިސްޓްރީ އޮފް ހެރިޓޭޖް އެންޑް ކަލްޗަރއާ ވެސް މިހާރު އަޅުމެން މީޓްކޮށް، މި ޑިސްކަޝަންތައް މިހާރު ފަށާފަ މިވަނީ މި އިތުރަށް މި ރެލީ ފުޅާ ކުރުމުގެ ގޮތުން. ދެން އަޅުމެން މިހާރު ނިންމާފަ މިވަނީ މި ބޭރުގެ ދާ ކޮންމެ ފެއާއެއްގަވެސް އަޅުމެންގެ ރެލީ ޕްރޮމޯޓް ކުރާނެ ކޮންމެސް ޑިސްޕްލޭއެއް ވެސް އިންނާނެ އިނގޭތޯ. އެހެންވީމަ އެގޮތަށް އަޅުމެން މިހާރު މި އެމްއެމްޕީއާރްސީއާ އެއްބަސްވެފަ މިވަނީ. ދެން އަންނަ ރެލީ އަޅުމެން މިއަށްވުރެން ބޮޑަށް ހަމަ މި އަނެއް ތައްޔާރުވެ ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތްތައް އަޅުމެން ކުރިއަށް ގެންދަން. ދެން ހާއްސަކޮށް މި ސޯޝަލް މީޑިއާގަ ވެސް އިތުރަށް މި ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތް ހަމަ އަޅުމެން ޓީމުން ގެންދާނެ. ދެން މި ހަރަކާތް ބޮޑަށް އަތޮޅު ތެރެއަށް ނުވަތަ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބަހާލައިގެން މި ކުރިއަށް ގެންދާއިރުގަ ކުރިންވެސް ފާހަގަކުރެއްވި މި ކައުންސިލްތަކުން ވަރަށް ބޮޑަށް މި އެއްބާރުލުން ލިބޭކަން. މިތަނަށް އަރާ ރަށުގެ ރައްޔިތުން ހާއްސަ ގޮތެއްގަ މި ތިބޭފުޅުން މި ޔޮޓްތަކާ އެކީގަ އެ ރަށަކަށް ދިޔާމަ ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ކޮންކަހަލަ ކަންތައްތަކެއްތޯ މި ފާހަގަކުރެވެނީ؟ ރަށުގެ ރައްޔިތުންގެ މި ޝުޢޫރުތައް ހުރީ ކޮންކަހަލަ ގޮތަކަށްތޯ؟ އަޅުގަނޑުމެންނަށް ބެލި ބެލުމުން އެނގޭ ގޮތުގަ ކުރީގެ ދެ ރެލީގަ ވެސް ހަމަ މި ހުރިހާ ރަށެއްގަހެން ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް އުފާވާ، ރައްޔިތުންނަށް ވަރަށް މި ބޮޑު ކަމެއްގެ ގޮތުގަ ބަލައިގެން ހަމަ މި އަޅުގަނޑުމެން މި މެހްމާންދާރީ އަދާކުރުމުގެ ގޮތުން ހަމަ ހުރިހާ ރައްޔިތުންގެ ވެސް އެއްބާރުލުން ލިބިގެން ބައިވެރިވުން ލިބިގެން މި ރެލީގެ ކޮންމެ ރަށެއްގަ ވެސް އެކްޓިވިޓީސްތައް ކުރިއަށް ގެންދެވިފަ ހުރި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރޭ އަދި ޕާޓިސިޕެންޓުންގެ ފީޑްބެކަށް ބަލާލީމަވެސް ގަބޫލު ކުރޭ، ރައްޔިތުން ވަރަށް ބޮޑަށް ބަލައިގަނެފަ އޮތް ކަމެކޭ މި ޔޮޓް ރެލީއަކީ. އަދި މި ބޭރުން އެގޮތަށް ޒިޔާރަތް ކުރާ މީހުން ރަށަށް ގިނަ މީހުން އައުމަކީ ވެސް ހަމަ އިކޮނޮމީއަށް ވެސް ލިބެން ހުރި ބޮޑު ކުރިއެރުމެއްކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭތީ ކަމަށް މި ބެލެވެނީ. ހަމަ ރައްޔިތުން ވަރަށް ބަލައިގަންނަ ވަރަށް އުފާވާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވެނީ. އާދެ، ޕްރޮގްރާމްގަ ކުރިއަށްވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި. އެހެންނަމަވެސް އެ މައުލޫމާތުތަކާއި ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އަދި ސަފާ ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމަކީ އަޅުމެން ތިބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދެމުން މި ދަނީ، ސަވާދީއްތަ ދަތުރާ ގުޅޭ މައުލޫމާތުތައް. ބްރޭކަށް ދިޔުމުގެ ކުރިން ތިބޭފުޅުން ޖުމްލަ ގޮތެއްގަ ހަމަ މި ދަތުރުގަ މައިގަނޑު ގޮތެއްގަ މި ކުރިއަށް ގެންދާ ކަންތައްތަކާ އަދި ބައިވެރިވާ ފަރާތްތަކުގެ މައުލޫމާތުތައް ހިއްސާ ކުރައްވައިފި. ދެން ހަމަ ގައިމުވެސް މި ހާއްސަ ގޮތެއްގަ މާލެއިން ފުރައިގެން އަތޮޅު ތެރޭގެ އެކި ސަރަހައްދުތަކަށް ދިއުމަކީ ވަރަށް ބޮޑު މި އުނދަގުލަކަށް ނުވަތަ ދަތުރުފަތުރު ކުރުމުގަ އާންމު ގޮތެއްގަ އުނދަގޫ ކަމަކަށް ވެފަ އޮންނަނީ، ޚަރަދުގެ ގޮތުން ބަލާ ކަމުގަ ވަނީ ނަމަވެސް. ދެން މި ހަރަކާތް ކުރިއަށް ގެންދާއިރުގަސް ތިބޭފުޅުންނަށް މި އެހީތެރިވާ ފަރާތްތަކެއް ހުންނާނެ. ކޮބާތޯ ހާއްސަ ގޮތެއްގަ މި ދަތުރުގެ މި ކުރިއަށް ގެންދާއިރު، މި ހަރަކާތް ކުރިއަށް ގެންދާއިރުގަ ކޮން ބައެއްގެ އެހީތެރިކަމާ އެކީގަތޯ މި ހަރަކާތް ކުރިއަށް މި ގެންދަނީ؟ މި ރެލީ އަޅުމެންނަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން އިނގޭތޯ މި ކުރިއަށް މި ގެންދެވެނީ. ދެން އެގޮތުން އަޅުން ފާހަގަކޮށްލަން ބޭނުންވަނީ މި އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް އަޅުމެންގެ މެއިން ސްޕޮންސަރ އިނގޭތޯ ޕާޓްނަރަކީ އެމްޓީސީސީ. މިހާރާ ލާ މިދިޔަ ދެ އަހަރު ވެސް އަޅުމެންގެ މެއިން ޕާޓްނަރަކީ އެމްޓީސީސީ. އެމްޓީސީސީން އަޅުމެންނަށް މި ސްޕީޑް ބޯޓާ އެއްޗެހި ހަމަޖައްސައިގެން އަޅުމެންގެ އެޑްވާންސް ޓީމް ވެސް ދަތުރުތަކާ ހުރިހާ ކަމެއް ކޮށްދެއްވަނީ އިނގޭތޯ. ދެން އޭގެ އިތުރު ވަރަށް ގިނަ އެސްއޯއީ ތަކެއްގެ އެހީތެރިކަން އަޅުމެންނަށް އެބަ ލިބޭ. އޭގެ ތެރޭގަ އެޗްޑީސީ ހޯސްޓިން ޕާޓްނަރ، އެމްއެމްޕީއާރްސީ އަޅުމެންގެ ޑެސްޓިނޭޝަން ޕާޓްނަރ، ދެން މި އަނެއް އެސްޓީއެފްސީ ވެސް އަޅުމެންނަށް އެބަ އެހީތެރިވެ ދެއްވާ. ދެން ހަމަ އެމްޕީއެލް ވެސް އިނގޭތޯ. އެހެންވީމަ، އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން މިވަރުގެ ރެލީއެއް މި ކުރިއަށް މި ދަނީ. ދެން އަޅުމެން އަދި ފާހަގަކޮށްލަން ބޭނުން އަޅުމެންގެ މި ރެލީއަށް އެންޑޯސްމަންޓް ވެސް ހަމަ 13 މިނިސްޓްރީއަކުންނާ އެކީގަ މި އެންޑޯސްމަންޓް ލިބިފަ އެބަ އިނގޭތޯ. އެހެންވީމަ އެއީ ވެސް ވަރަށް ބޮޑު މި އަނެއް މި ކުރިއަށް ގެންދިއުމުގެ ގޮތުން މި ރެލީއަކީ ކްރެޑިބަލް ރެލީއެއްކަން ދައްކާދިނުމުގެ ގޮތުން އެއީ ހަމަ ވަރަށް ބޮޑު ސަޕޯޓެއް. ދެން މި ރެލީ މާދަމާ ހަވީރު ދެއްތޯ މި ފަށަނީ. ފަށާއިރު އަޅުގަނޑު ހިތަށް އަރާ ހަމަ ގައިމުވެސް މި އެކި ދުވަސްތައް، ކޮންމެ ދުވަހަކުވެސް މި ހަރަކާތްތައް ކުރިއަށް ގެންދާއިރުގަ ކިހިނެއްތޯ ތިބޭފުޅުން ރޭގަނޑު ހާއްސަ ގޮތެއްގަ ކަނޑުމަތީގަ މި ހޭދަ ކުރަން ޖެހިއްޖެ ކަމުގަ ވަނީ ނަމަ، އެކަންތައްތައް މި އޮންނަނީ ކިހިނެއްތޯ؟ ރޭގަނޑުގަ މި ދަތުރުފަތުރު ކުރާ ކަމުގަ ވަނީ ނަމަ، ވަރަށް ބޮޑަށް މި ސަލާމަތީ ގޮތުން ވެސް ކަންތައްތައް ބަލަން އެބަ ޖެހޭނެ. ކިހިނެއްތޯ އެ ކަންތައްތައް ރާވާލާފަ މި އޮންނަނީ؟ މި އަޅުގަނޑު ދަތުރު ރާވާފަ އެއްގޮތުން ވެއްޖިއްޔާ ބޮޑަށް ދަތުރު ކުރާނީ ހަމަ ދުވާލު. އާންމުކޮށް ފަތިސް ގަޑީގަ އިރު އަރާ ގަޑީގަ މި ނޫނިއްޔާ އިރު އޮއްސުމުގެ ކުރިން ވަދެވޭ ވަރަށް ބަލައިގެން އަޅުގަނޑުމެން ދަތުރު ރާވާފަ އޮންނަނީ. ނަމަވެސް ބައެއް ޔޮޓްތަކަކީ ތަންކޮޅެއް މަޑުން ދުވާ ޔޮޓްތައް، މި ދުވަސްވަރުގެ ވައި ހުރި ގޮތުން އަޅުގަނޑުމެންނަށް އުއްމީދު ކުރެވެނީ އެއްވެސް ޔޮޓެއް ރޭގަނޑު ދަތުރުކޮށް ނުޖެހޭނެ ކަމަށް. އެކަމަސް ރޭގަނޑު ކުރަން ޖެހޭ ހާލަތެއް ދިމާވިޔަސް ވާ ހިނދުވެސް އަޅުގަނޑުމެންގެ ޓްރެކިން ޑިވައިސުން ބަރާބަރަށް ޓްރެކް ކުރަމުން ދާނެ. އޭގެ އިތުރުން މެރިން ޕޮލިސްއާ ކޯސްޓް ގާޑުން ވަރަށް ބޮޑަށް ހަމަ މި މޮނިޓަރ ކުރަމުން ދާނެ. އެހެންވީމަ، ކަނޑުމަތީގަ އެއްވެސް ހާދިސާއެއް ދިމާވުމަކީ ވަރަށް، މި އިރާދަކުރެއްވިޔާ އެކަހަލަ ހާދިސާއެއް ދިމާ ނުވާނެ ވަރަށް އަޅުގަނޑުމެންނަށް ޕްލޭން ކުރެވިފަ އޮތީ. ދެން ކުރިޔާ ލާފަ ހަމަ ދަތުރު ކުރަން ޖެހޭ މަގުތައް ވެސް މި ކަނޑުގެ މި ކޮން ކަނޑުއޮޅިތަކަކުން ކަން ވެސް ދަތުރު ކުރާނީ ވެސް ޕާޓިސިޕެޓުންނަށް އެނގިފަ އޮންނާނެ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ވަރަށް ބޮޑަށް މި ރޭގަނޑު ކުރަން ޖެހޭ ދަތުރަށް ވެސް އަޅުގަނޑުމެން ތައްޔާރުވެގެން މި ކުރިއަށް ގެންދަނީ. 10 ޖަހަން ވާއިރަށް ނިމޭނެ ހަމަ އެންމެ ދިގު ދަތުރު ވެސް ހެނދުނު ފަށައިގެން އެހެންވީމަ. ދެން މި ވަރަށް ދިގު ދަތުރުތައް ވެސް ކުރަން އެބަ ޖެހޭ. ހާއްސަ ގޮތެއްގަ ދާއިރުގަ އެއްވެސް ވަރަކަށް ކަނޑުމަތީގަ ތިބޭފުޅުން އެއްވެސް ކަހަލަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދަން މި ޕްލޭން ކޮށްފަ އެބަހުރިތޯ؟ ރަށު ތެރޭގަ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ އިތުރަށް ހިތުން ކަނޑުމަތީގަސް މިހާ ދިގު ދަތުރުތަކެއް ކުރާއިރު ކޮންމެސް ވަރަކަށް މި ރާއްޖޭގެ މި ރީތިކަމުގެ ވާހަކަ ނުވަތަ އެކަހަލަ ކޮންމެސް ކަންތައްތަކެއް ކުރިއަށް ދާނެ ކަމަށް ބޮޑަށް ގަބޫލުކުރެވޭ. އެހެންކަމަށް ވުމާއެކު ކޮބާތޯ ކަނޑުމަތީގަ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން މި ކުރިއަށް ގެންދިއުމަށް މި ރާވާފަ ހުރި ކަންތައްތަކަކީ؟ ކަނޑުމަތީގަ މި އެއްފަހަރާ އެއް ސްޕީޑެއްގައި ނޫން ހުރިހާ ބޯޓުތައް ދަތުރު ކުރޭ. އެހެންވީމަ ހުރިހާ ބޯޓުތައް އެކީގަ މި ކުރާނެ މާ ބާރު އެކްޓިވިޓީސްތަކެއް ގޮތަށް ރޭވިފައެއް ނެތް. އެކަމު ކަނޑުމަތީގަވެސް ދަތުރު ކުރަމުން ދާއިރުވެސް އަޅުގަނޑުމެން ސްޕެޝަލް ޕޮއިންޓްތައް ހުރަސް ކުރާއިރު، ހުރިހާ ޕާޓިސިޕެންޓުންނަށް ވެސް އެކަން އިންފޯމް ކޮށްދޭނަން. ދެން އަދި ހަމަ ވަކިން ޚާއްޞަކޮށް މި އީކުއޭޓަރ ކްރޮސް ކުރަމުން ދާއިރު، އެ ހިސާބަށް ދާއިރު، އޭގެ އެނައުންސްމަންޓެއް ހަމަ ހުރިހާ މި ޔޮޓްތަކުގެ ބައިވެރިންނަށް ވެސް ލިބިގެން ދާނެ. މި ކަނޑުމަތީގަ މި ދެންނެވިހެން އިތުރު އަނެއްހެން އެކްޓިވިޓީސްތަކެއް ރާވާފައެއް ނުހުންނާނެ. އެކަމަކު މި މުޅި ހަރަކާތުގެ ތެރޭގެ ބައެއް ކަންކަމަކީ ކަނޑުމަތީގަ ހިނގާ ކަންކަން. މިސާލަކަށް މި ގާފް ދާލުގަ މި ހުވަދަތޮޅު ދެކުނު ބުރީގެ އެންމެ ތިރީގަ ހުރި ޗޭނަކަށް އެތުރިފަ ހުރި ބައިވަރު ރަށްތަކެއް އެބަހުރި އެއްރަށުން އަނެއް ރަށަށް ހިނގާލާފަ ދެވޭ ރަށްތައް. އެހެން މި ރަށްތައް ބަލާލަން ހަމަ މި ބައިވެރިން އެކީގަ ހިނގާލާފަ ގޮސް ބަލާލުން އޮންނާނެ. ދެން ކަނޑުމަތީ ފުލިދޫގަ އަޅުމެން ފުލިދޫއަށް ގޮސް އެއްދުވަސް އެބަ ނަގަން ހަމަ އެކްސްކާޝަންއަކަށް. އެހެން މިތާނުގަ ހުރި މި އެކްސްކާޝަން ޕޮއިންޓްސްތަކަށް އަޅުމެން ހަމަ ހުރިހާ ބޯޓެއްގެ ގެސްޓުން ގޮވައިގެން އަޅުމެން ދާނަން. ދެން އޭގެ އިތުރުން ލާމު ގަމަށް ގޮސް ބަރެސްދޫއަށް ޕިކްނިކް ޑޭއެއް އެބަ ހަދަން. އެހެންވީމަ އެ ޕިކްނިކް ޑޭގަވެސް ހަމަ ހުރިހާ ބޯޓެއް އެއްވެގެން ހަމަ މި އެކީގަ އެކި ހަރަކާތްތައް ކުރިއަށް ގެންދަން. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން މި މާދަމާ މި ފެށިގެންދާއިރު ކުޑަގިރީގަ އެންމެ ފުރަތަމަ ހަމަ ހެނދުނުން ފެށިގެން އެ ބޭފުޅުން ހަމަ ވޯޓަ ސްޕޯޓްސްގެ އެކްޓިވިޓީސްގަ މި ބައިވެރިވެގެން އެ ވޯޓަ ސްޕޯޓްސް ކުރިއަށްދާނެ. ދެން މި އޯޕަނިން ސެރެމަނީ މިއޮތީ ހަވީރަށް ހަމަޖެހިފަ 4 ގަޑި ބައިގަ ފަށާނީ. އެހެންވީމަ އޭގެ ކުރިން އެކަމަކު ބައިވަރު މި ކަންތައްތަކެއް މި ކުޑަގިރީގަ އެބަ ކުރިއަށް ގެންދަން ހަމަޖެހިފަ ވަނީ. ދެން އަޅުމެން ހިތަށް އަރާ މިހާރު މި ދަތުރު މި ކުރަމުން ދާއިރުގަ ކިހިނެއްތޯ ރާވާލާފަ މިއޮތީ، ކޮންމެ ރަށެއްގަ ކިހާ ވަގުތަކަށްތޯ މަޑުކޮށްގެން މި ތިބުމަށް ނުވަތަ ހަރަކާތްތައް ކުރިއަށް ގެންދިއުމަށް މި ހަމަޖެއްސިފަ އޮންނަނީ. ދެން ކިހާ ދުވަހެއް ވަންދެންތޯ އެ ރަށެއްގަ މަޑުކުރުމަށް ހަމަޖެހިފަ ވަނީ؟ ދެން ހުރުމުގެ އިންތިޒާމްތަކާ އެކަހަލަ ކަންތައްތައް ކިހިނެއްތޯ އޮންނަނީ؟ މި ދަތުރުގެ ކޮންމެ ރަށެއްގަ ވެސް މި އެޑްވާންސް ޓީމް ދާނެ ޕާޓިސިޕެންޓުން އެރައިވްވުމުގެ މި އެއް ދުވަސް ކުރިން ނޫނީ އޭގެ ކުރީ ރޭގަ އެ ރަށަކަށް ދާނެ. ދެން ކޮންމެ ރަށެއްގަ ވެސް މަދުވެގެން އެއްދުވަސް މި ހޭދަކުރަނީ. ލާމަތޮޅުގަ އަޅުގަނޑުމެން އެބަ ހޭދަކުރަން ތިން ދުވަސް. އެހެންވީމަ އެ ތިން ދުވަސް ތެރޭގަ ލާމަތޮޅުގެ ވަރަށް ގިނަ ހިސާބުތައް ބަލާނެ. އެކަމަކު ފެލިދެ އަތޮޅުގަ މި މަޑުކޮށްލާއިރު ވެސް ދެ ދުވަހަކު މަޑުކޮށްލަން. މުލީގަ އަޅުގަނޑުމެން އެއް ދުވަސް މި ޕާޓިސިޕެންޓުންނަށް އެއްކޮށް ރަށުގަ ހޭދަކުރާނެ. އެހެންވީމަ ކޮންމެ ރަށެއްގަ ވެސް މި ދާ ވަކިން ރަށަކަށް ދެވިއްޖެއްޔާ އެ ކޮންމެ ރަށެއްގަ ވެސް ހަމަ ފުލް އެއް ދުވަސް މަދުވެގެން ހޭދަކޮށްފަ ދާނެ. ދެން އައްޑު އަތޮޅާ ހިސާބަށް ދާއިރު އައްޑު އަތޮޅުގަ ވެސް އަޅުގަނޑުމެން ތިން ދުވަސް މުޅި ޖުމްލަ ހޭދަވެގެން ދާނެ. އެހެންވީމަ މި ކޮންމެ ރަށެއްގަ ވެސް ހަމަ ފުލް އެއް ދުވަހުގެ އެކްޓިވިޓީސްތައް މި ހެނދުނުން ފެށިގެން ރޭގަނޑާ ހިސާބަށް ހިނގާފަ އޭގެ ފަހުން އެހެން ޑެސްޓިނޭޝަނަކަށް ދާން ނައްޓާލާނެ. ދެން މި ދަތުރު ފެށުމުގެ ގޮތުން ހާއްސަ ގޮތެއްގަ މާދަމާ ހަވީރު ފަށާއިރުގަ ކުރިއަށް މި ހެނދުނު ވަގުތުން ފެށިގެން އެކި ހަރަކާތްތައް، ވޯޓަރ ސްޕޯޓްސްގެ ހަރަކާތްތައް ކުރިއަށް ގެންދާ ވާހަކަ ހިއްސާކުރައްވާފައި. ދެން ދަތުރަށް ފުރުމުގެ ކުރިން މި ތިބޭފުޅުންނާއެކީގަ ހަރަކާތްތެރިވާ ޓީމްތަކަށް މި މައުލޫމާތުތައް ދިނުމުގެ ކަންތައްތައް ވެސް ކުރިއަށް ދާނެ. ކޮބާތޯ އެގޮތަށް މި ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ ހާއްސަ ގޮތެއްގަ ދަތުރަށް ފުރުމުގެ ކުރިން މި އިންތިޒާމްތައް ހަމަޖެހިފަ ހުރި ގޮތާ ވާ ތައްޔާރީތަކަކީ؟ ފުރުމުގެ ކުރިން އަޅުގަނޑުމެން މި އޭޖެންޓުންގެ އެހީއާއެކީގަ ވަރަށް ގިނަ މައުލޫމާތުތަކެއް ކޮންމެ ބަޔަކަށް އެބަ ހިއްސާކުރަން. އަދި އޭގެ އިތުރުން ކަސްޓަމްސްއާ އެކީގަ އެއްބަސްވުމަކަށް އައިސް ކޮންމެ ބޯޓެއްގަ ވެސް މި ޓްރެކިން ޑިވައިސް ހަރުކުރުމުގެ ކަންތައް އެބަ މި ކުރިއަށްދޭ. ދެން އޭގެ އިތުރަށް މި މުޅި ދަތުރުގެ އައިޓިނަރީ ރާވާލެވިފަވާ ގޮތް ހުރިހާ ބޭފުޅުންނަށް ހިއްސާކޮށް އަދި މި ދަތުރުގަ ދިމާވެދާނެ ހުރިހާ ކަމަކަށް ތައްޔާރުވުމުގެ ގޮތުން ވެސް މައުލޫމާތުތައް މި ކޮންމެ ބަޔަކަށް ވެސް ދެވިގެންދާނެ. ކޯސްޓް ގާޑުން ދެން ކޮންމެ ދުވަހަކުވެސް ދަތުރު ފެށުމުގެ ކުރިން އަޅުމެން މި އޭގެ ކުރީ ރޭ ހަމަ އެންމެން އެއްވެގެން ހަމަ މި ދާ ރޫޓްގެ އަނެއްކާވެސް ހަމަ ޑިސްކަޝަންސް ހަމަ ކުރިއަށް ދާނެ. އެއީ މި ކޯސްޓް ގާޑްގެ އެހީތެރިކަމާ އެކީ އަދި މެރިން ޕޮލިސް ވެސް އިނގޭތޯ. އެހެންވީމަ އެ ބޭފުޅުން ވެސް އަޅުމެންނާ އެކީގަ މި ދަތުރުގަ ހަމަ ބައިވެރިވާނެ. ދެން ތިބޭފުޅުން މި ރާއްޖޭގެ ފަތުރުވެރިކަން މި އިޝްތިހާރު ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ ހަރަކާތްތަކުގެ، މި ހަރަކާތްތަކުގެ އިތުރަށް ހަމަ ގައިމުވެސް އާ މެނޭޖްމަންޓަކާ އެކީގަ ތިބޭފުޅުންގެ އާ ތަސައްވަރެއް އޮންނާނެ ނުވަތަ މި އެމްއައިޓީޑީސީގެ އާ ތަސައްވަރު އަޅުމެންނަށް ހިއްސާކޮށްލަދެއްވާނެތޯ؟ ހާއްސަ ގޮތެއްގަ ސަރުކާރު ބަދަލުވުމާ އެކީގަ މެނޭޖްމަންޓް ބަދަލުވެފަ މިއޮތީ. ކޮބާތޯ މެންޑޭޓްގަ ހާއްސަ ގޮތެއްގަ ތިބޭފުޅުން ކުރުމަށް ހިމަނުއްވާފައިވާ ކަންތައްތަކީ އައިސް ހުރި ބަދަލުތަކަކީ؟ ދެން އަޅުމެން އައިސް މި ބެލިއިރު އެމްއައިޓީޑީސީގެ މެންޑޭޓަކީ ހަމަ ވަރަށް ރަނގަޅު މެންޑޭޓެއް އިނގޭތޯ. އެހެންވީމަ އެމްއައިޓީޑީސީގެ މެންޑޭޓް ތެރޭގަ މި ހިމެނެނީ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތައް ތަރައްގީކޮށް ޕްރޮމޯޓް ކުރުމުގެ މަސައްކަތްތަކުގަ އަޅުގަނޑުމެން މި ބައިވެރިވަނީ އިނގޭތޯ. އޭގެ ތެރެއިން އަޅުމެން އިންޓަގްރޭޓެޑް ޓުއަރިޒަމް ތަރައްގީކޮށް ހަމަ އިންޓަގްރޭޓެޑް ޓުއަރިޒަމްގެ ތެރެއިން މި އަނެއް މި ޑިވެލޮޕްމަންޓް ހަމަ ގެނެވުން އިނގޭތޯ. ދެން ޕްރޮމޯޝަންގެ ބައިވެސް. ދެން އޭގެ އިތުރުން މި ސިނާއަތަށް މި އިންޓްރޮޑިއުސް ކުރުމުގެ ގޮތުން މި ވިޔަފާރިވެރިން ވެސް ހަމަ ނެރުމުގެ މަސައްކަތްތައް ވެސް ހަމަ އަޅުމެންގެ މެންޑޭޓް ތެރޭގަ ހިމެނިގެން އެބަދޭ. ދެން އަޅުގަނޑުމެން ހަމަ މި ކުރީގަ އެހާ ބޮޑަށް ފޯކަސް ނުކުރެވޭ އޭރިއާސްތަކަށް ބަލައިގެން، އެމްޑީވެސް ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މި މެދު އަދި މި މިޑްލް ޓުއަރިޒަމް މާކެޓް، ސްމޯލް ސްކޭލްގެ ޓުއަރިޒަމް މާކެޓްސްތަކަށް، ޓުއަރިޒަމް އެކްޓިވިޓީސްތައް މި ކަށް ބޭނުންވާ ކެޕޭސިޓީ ބިލްޑް ކުރުމާ، އެ ބޭފުޅުންނަށް ބޭނުންވާ ފަދަ މި ޕްލެޓްފޯމްތައް ޑިވެލޮޕް ކުރުމުގެ ޕްލޭންތައް ވެސް އަޅުގަނޑުމެންގެ އެބަހުރި. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ވަރަށް ޚާއްޞަކޮށް އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުންވޭ އިކޯ ޓުއަރިޒަމް ޕްރޮޖެކްޓެއް ވެސް މިވަގުތު އަޅުގަނޑުމެން މިދަނީ ކޮންސެޕްޗުއަލައިޒް ކުރަމުން. އެމަ އިކޯ ޓުއަރިޒަމްގެ އިތުރުން ދެން މިވަގުތު މި ސަވާދީއްތަ ޔޮޓް ރެލީ ތެރެއިން ނޯޓިކަލް ޓުއަރިޒަމް ފޯކަސް ކުރުމާ، އޭގެ އިތުރުން އަޅުގަނޑުމެން ހަމަ މި ކަލްޗަރ އެންޑް ހެރިޓޭޖް މިނިސްޓްރީއާ ވެސް ވަރަށް ގާތުން މަސައްކަތްކޮށްގެން މި ރާއްޖޭގެ ކަލްޗަރަލް މި ހެރިޓޭޖް ޓުއަރިޒަމްއަކީ ހަމަ ވަރަށް ޕޮޓެންޝަލް އޮތް ކަމެއްކަން އަދި ހާއްސަކޮށް އައިލެންޑް ޓުއަރިޒަމްގަ މި ކުރިއަށް ދެވެންޏާ ރަށްރަށް ވަކި އޭރު ކޮންމެ ރަށެއްގަ ވެސް ހުރި ޔުނީކް ސެލިން ޕޮއިންޓްތަކާ އޭރު ކޮންމެ ރަށަކުން ވެސް ލިބޭ ޔުނީކް ދިވެހި އެކްސްޕީރިއެންސް މި ދައްކުވާދޭން މި ކޮށްދޭން ހުރި މަސައްކަތްތައް އަޅުގަނޑުމެން އެކަންކަމުގަ ބައިވެރިވާނަން. އެހެންވީމަ، މި އަޅުގަނޑުމެން އަދި މި އޭގެ އިތުރަށް އިތުރު ހަމަ މި ރަށްތައް ޑިވެލޮޕް ކުރުމުގެ އިތުރުން ސަސްޓެއިނަބަލް ގޮތެއްގަ ޓުއަރިޒަމް ޑިވެލޮޕް ކުރަން ކުރެވެން ހުރި އިތުރު ދާއިރާތައް ސްޓަޑީ ކުރުމާ އެކްސްޕްލޯ ކޮށްގެން އިތުރު މި ޓުއަރިޒަމްގެ ވިޔަފާރިތައް ރާއްޖޭގަ ފުޅާކުރަން ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުމަކީ އަޅުގަނޑުމެންގެ މެންޑޭޓުގެ ތެރެއިން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނެ ކަންތައް. ދެން ތި ފާހަގަ ކުރެއްވި ހާއްސަ ގޮތެއްގަ މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ހާއްސަ ކުރެވިގެން މި ވިޔަފާރިވެރިން ނެރުމަށް މި މަސައްކަތް ކުރަމުން ދާކަން. އަޅުގަނޑަށް މިހާރުވެސް ހަމަ އެ ރާއްޖޭގެ މި ރަށްރަށަށް ބަލާލާއިރުގަ މި ކުޑަ ގޮތަކަށް މި ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ބައިވެރިވެގެން ނުވަތަ ލޯކަލް ޓުއަރިޒަމް ފުޅާކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން އާދެ، އަމިއްލަ ގޭގަ ވިޔަފާރި ފަށައިގެން އަދި ތަންތަން ކުއްޔަށް ހިފައިގެން ވެސް ހަމަ މި މަސައްކަތްތަކެއް ކުރަމުން މި އަންނަނީ. ކޮބާތޯ ތިބޭފުޅުން މި ގެންގުޅުއްވާ ޕްލޭނަކީ މިގޮތަށް މި ވިޔަފާރިވެރިން، އާ ވިޔަފާރިވެރިން ނެރުމަށްޓަކާ ގެންގުޅުއްވާ ޕްލޭނަކީ؟ އާ ވިޔަފާރިވެރިން އަޅުގަނޑުމެން މިހާރުވެސް މި ފޯމިއުލޭޓް ކުރަމުން އެބަ އަންނަން، ސެމިނާ ވޯކްޝޮޕް ކަހަލަ ކަންތައްތަކުގެ ތެރެއިން ވެސް ރަށްރަށުގަ މި ތިބި ވިޔަފާރިވެރިންނަށް ބޭނުންވާ ކެޕޭސިޓީ ބިލްޑިންގެ މަސައްކަތްތައް ކޮށްދިނުން. ދެން އޭގެ އިތުރަށްވެސް މި ލޯންތައް ހޯދުމާ ވިޔަފާރިތައް ފެށުމަށް ބޭނުންވާ އެކި ސަޕޯޓް ދިނުމަކީ އަޅުގަނޑުމެންގެ މި ޕްލޭން ކުރެވިފަ ހުރި ކަންތައް. ދެން ގެސްޓް ހައުސް ވިޔަފާރި ތަރައްގީ ކުރުމުން އަންނަ މިސާލަކަށް ކުރިން ފެށިފަ އޮތް ކާށިދޫގެ ޕްރޮޖެކްޓަކީ ހަމަ އެމްއައިޓީޑީސީގެ ފަރާތުން އެ ތަރައްގީ ކޮށްފަ އެ ގެސްޓް ހައުސްތައް އަޅާފަ ރަށުގެ ރައްޔިތުންނަށް މި ކުއްޔަށްދީ އެ ހިންގުމަށް އެ މަގުފަހިކޮށްދިނުމުގެ ގޮތުން އެ ގެންނަ ތަރައްގީ. އެހެން އެކަހަލަ ޕްރޮޖެކްޓްތައް މި އެމްއައިޓީޑީސީގެ ފަރާތުން ކުރިއަށް ގެންދާ މިހާރު ނިންމާފަ ވަނީ އިނގޭތޯ. ދެން އަޅުގަނޑުމެން ހަމަ މި ޕްލޭނަކީ ހަމަ ވީހާވެސް ގިނަ ބަޔަކު ބައިވެރިވެގެން ހިނގޭ ގޮތަށް ޓުއަރިޒަމް ރާއްޖޭގަ ޑިވެލޮޕް ކުރުމަށް ކުރާ މަސައްކަތްތައް އެމްޑީ ދެންނެވި ގޮތަށް ފަދައިން މި ކާށިދޫގެ ހިނގާ ޕްރޮޖެކްޓަކީ ވެސް ހަމަ ރަށުގެ ކޮމިއުނިޓީގެ ވަރަށް ގިނަ ބަޔަކަށް ބައިވެރިވެގެން ވިޔަފާރީގަވެސް އޭގަ ބައިވެރިވެވިގެން ކުރިއަށް ގެންދެވޭނެ ކަހަލަ ޕްރޮޖެކްޓްތައް. ބަރެސްދޫގަ މި އަޅުގަނޑުމެން ފަށާފައި ޑިވެލޮޕްމަންޓަކީ ވެސް އެ ސަރަހައްދުގަ ދިރިއުޅޭ މި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އޭގެ ތެރެއިން ޖޮބް އޮޕޮޗުނިޓީސްތައް ލިބިގެންދާނެ. އޭގެ އިތުރަށް ފެސިލިޓީސްތައް ހިންގުމާ، މި ރަނގަޅު މި ޓުއަރިޒަމްގެ ގެސްޓުންނާ ވެސް ގާތުން މަސައްކަތް ކުރަމުން، ޚިދުމަތް ދެމުން ދެވޭ ކަހަލަ އެންވަޔަރަމެންޓެއް ކްރިއޭޓް ކުރުމަށް ވަރަށް މަގުފަހިވެގެންދާނެ ޕްރޮޖެކްޓެއް. މިކަހަލަ ޕްރޮޖެކްޓްތައް އިތުރަށް ފޯމިއުލޭޓް ކުރުން ވެސް އަޅުގަނޑުމެންގެ ޕްލޭންގަ އެބައިން. ކޮބާތޯ ހާއްސަ ގޮތެއްގަ މި އަހަރު ތިބޭފުޅުން މި ކުރެވުމަށް ރާވާފަ ހުރި މަސައްކަތްތަކަކީ އެމްއައިޓީޑީސީގެ ފަރާތުން؟ މިއަހަރު ތެރޭގަ އަޅުގަނޑުމެން މައިގަނޑު ގޮތެއްގަ ފޯކަސް ކުރާ އެއްކަމަކީ ކުރީގަ މި ފެށިފަ ހުރި ޕްރޮޖެކްޓްތައް ރިޒިއުމް ކުރުން. އެގޮތުން ކާށިދޫގެ ޕްރޮޖެކްޓް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ތަފާތު، އަދި އިއުލާން ނުކުރެވި ހުރި ދެތިން ބައިން އެކްޓިވިޓީސް، ބައެއް ވިޔަފާރީގެ މަސައްކަތްތައް ވެސް އެބަ ހުރި ރާވަމުންދާ. ދެން މިދެންނެވި ގޮތަށް މި ތަފާތު ކަމެއް ގޮތުގަ އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ އިކޯ ޓުއަރިޒަމް ޕްރޮޖެކްޓެއްގެ މި ފެށުމުގެ މަސައްކަތް ހަމަ ކުރަމުން މިދަނީ. އެހެންވީމަ އިކޯ ޓުއަރިޒަމްއަށް ވަކި ރަށެއް ޑިވެލޮޕްކޮށް މި އެފަދަ ފެސިލިޓީއެއް ގާއިމް ކުރުމަކީ އަޅުގަނޑުމެންގެ މި އަހަރުގެ ތެރޭގެ ޕްލޭންގަ އޮތް އެއްކަމެއް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ މަސައްކަތް ވެސް ހަމަ މިވަގުތު ފަށަމުން މިދަނީ. އެހެންވީމަ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން ނިމިގެންދާއިރު އަޅުގަނޑުމެން ކުރީގަސް ދެންނެވި ބައެއް ކަހަލަ ޕްލެޓްފޯމްތައް ޑިވެލޮޕް ކުރުމާ، މުޅި މި ގެސްޓް ހައުސް ވިޔަފާރި އައިލެންޑް ޓުއަރިޒަމްގެ ބައިވެރިވާ ހުރިހާ ފަރާތްތަކަށް ތަންކޮޅެއް ފަސޭހައިން ކަނެކްޓް ކުރެވޭނެ ކަހަލަ މި މަގުތަކެއް ހޯދަދިނުން މީގެ ތެރޭގަ ހިމެނިގެންދާނެ. ދެން ޕްރޮމޯޝަނަލް މަސައްކަތްތަކުގެ މަސައްކަތް މި ސީދާ ޑައިރެކްޓްލީ ޕްރޮމޯޝަނަލް ކުންފުންޏަކަށް އަޅުގަނޑުމެން ނުވިޔަސް، މި އައިލެންޑް ޓުއަރިޒަމް ކުރިއަރުވަން ވެގެން އެ ބޭނުންވާ ފެސިލިޓޭޝަން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ޕްރޮވައިޑް ކޮށްދިނުމަކީ އަޅުގަނޑުގެ މިހާރުގެ ޕްލޭންގަ ހަމަ ރޭވިފަ ހުރި ކަންތައްތައް. އާދެ. ދެން އެކްޝަން ޕްލޭނެއް މި ތައްޔާރު ކުރުމުގެ މަސައްކަތްތައް ތިބޭފުޅުން ކުރައްވާ ވާހަކަ ތި ހިއްސާ ކުރެއްވީ. މި ހާއްސަ ގޮތެއް އެކްޝަން ޕްލޭންގަ އަޅުމެންނަށް ދެން މައިގަނޑު ގޮތެއްގަ، ކޮންމެ ކުންފުންޏަކަސް މި ކުރިއަށް އޮތް 5 އަހަރަށް އަމާޒު ކުރެވިގެން ކުރައްވާނެ މަސައްކަތްތަކެއް މި ހިމެނެނީ ނުވަތަ ކުންފުނީގެ ހާލަތު ރަނގަޅު ކުރުމަށްޓަކާ ކުރައްވާނެ މަސައްކަތްތަކެއް މި ހިމެނެނީ. ތިބޭފުޅުން މި އެކްޝަން ޕްލޭން އެކުލަވާލާއިރުގަ ކޮންކަހަލަ ކަންތައްތަކަށްތޯ ބެއްލެވުމަށް ހަމަޖެހިފަ މިވަނީ؟ އަދި، ކުންފުނި ހިންގުން ހަރުދަނާ ކުރުމާ، ކުންފުނި ދެމުންދާ ޚިދުމަތްތައް ހަރުދަނާ ކުރުމަށްޓަކާ ހާއްސަ ގޮތެއްގަ މި ގެންގުޅުއްވާ އުސޫލަކީ ކޮބާތޯ ކުރެވޭ މަސައްކަތްތަކަކީ؟ މި 5 އަހަރުގެ މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭން އަޅުމެންނަށް މިހާރު ހަދަން ވަރަށް މުހިއްމު. އެއީ މިހާރު އަޅުމެން ހަވާލުވީ އިރު އެމްއައިޓީޑީސީގެ ހާލަތު އެހާ ރަނގަޅެއް ނޫން އިނގޭތޯ. އެ އަޅުމެންގެ ދެން ހަގީގަތަށް އަޅުމެން ވާހަކަ ދައްކަން ބޭނުންވަނީ އިނގޭތޯ. އެއީ، އެމްއައިޓީޑީސީގެ އެއްވެސް ކަހަލަ ރެވެނިއު ޖެނެރޭޓް ކުރާ އެއްވެސް ސޯސެއް ނެތް އިނގޭތޯ. އެހެންވީމަ އަމިއްލަ ސަސްޓެއިން ކުރެވޭ ވަރުގެ ކުންފުންޏަކަށް ނުވެ ސަރުކާރުން ލާރި ދީގެން ހިންގާ ކުންފުންޏެއް ގޮތުގަ މި އޮންނަނީ. އެކަމަކު އަޅުމެންގެ މެންޑޭޓަށް ބަލާލީމަ އެބަ އިނގޭ އަޅުމެންނަށް މި ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ ބައިވަރު މި ކަންތައްތަކެއް އެބަހުރިކަން ކުރެވިދާނެ. ދެން އޭގެ ތެރޭގަ މި ޑީއެމްޑީވެސް އެ ފާހަގަ ކުރެއްވި ބައެއް ކަހަލަ ކަންތައްތައް އަޅުމެންނަށް މި ފެއްޓިއްޖެ ކަމަށް ވަންޏާ އަޅުމެންނަށް މި ރެވެނިއު ހަމަ ޖެނެރޭޓް ކުރެވޭނެ، އަޅުމެންނަށް އަމިއްލައަށް މި ސަސްޓެއިން ކުރެވޭނެ މި އަނެއް ކުންފުންޏަކަށް ބަދަލުވެގެން ދާނެ. އެހެންވީމަ، އެއީ އަޅުމެންގެ ވަރަށް މުހިއްމު ކަމެއް މިހާރު އިނގޭތޯ. މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގެ ދަށުން އަޅުމެންގެ މި ރެވެނިއު އިތުރު ކުރުމަށް މަސައްކަތްތައް ކުރުން. ދެން އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެން މި ބޭނުންވާ ފަދަ ގޯލްއަށް މި ރީޗް ވަންޏާ ކުންފުނީގެ މުވައްޒަފުން ވެސް އިތުރަށް އެބަ ބޭނުންވޭ. އެހެންވީމަ މުވައްޒަފުން ހޯދުމަށް ވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތް މި ފަށަން މި ޖެހެނީ އެކްޝަން ކޮންމެސް ޕްލޭނެއްގެ ދަށުން ޕްލޭނެއްގެ ތެރެއިން، އެމްޑީވެސް ދެންނެވި ގޮތަށް ތަނުގެ ރެވެނިއު ރަނގަޅުކޮށްގެން އަޅުގަނޑުމެންނަށް އިތުރު މުވައްޒަފުން ހަޔަރ ކޮށްގެން އިތުރު ޑިޕާޓްމަންޓްތައް ފޯމް ކޮށްގެން އަދި ހާއްސަކޮށް މިވަގުތު މި ހިނގަމުންދާ ފަންކްޝަންތައް ބައެއް ފަންކްޝަންތަކީ އައުޓްސޯސް ކޮށްފަ ހުރި ފަންކްޝަންތައް، ލީގަލް ފަންކްޝަން، އިންޓަރނަލް އޮޑިޓް ފަންކްޝަން، އަދި އޭގެ އިތުރަށް ފައިނޭންސް ބެލެހެއްޓުމުގެ ޑިޕާޓްމަންޓް ވެސް ވަރުގަދަ ކުރުން ފަދަ ކަންކަން އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ، ކުންފުންޏަށް ރަނގަޅު ރެވެނިއު ސްޓްރީމެއް ޑިވެލޮޕް ކުރެވިގެން އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި ބޭނުންވާ އިންހައުސް ކެޕޭސިޓީ ވަރުގަދަ ކޮށްގެން މި ކުންފުންޏަކީ އަދިވެސް އަޅުގަނޑުމެންގެ މި ބޭނުންވާ ހުރިހާ މަގްސަދުތަކަށް ހާސިލް ކުރުމަށް، ކުރަންޖެހޭ މަސައްކަތްތަކުގެ ކެޕޭސިޓީ ހުރި ކުންފުންޏަކަށް މި ކުންފުނި ހެދުމަކީ އަޅުގަނޑުމެން މިހާރު ހަމަ ފޯކަސް ކުރަން އޮތް އެންމެ ބޮޑު އެއްކަންތައް. އެހެންވީމަ މިހާރު ތިބޭފުޅުން އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ކޮބާތޯ ކުރެވޭ މަސައްކަތްތަކަކީ؟ ދެން އަޅުމެން އިމީޑިއޭޓްކޮށް ފައްޓަން ހުރި ބައެއް ކަންތައްތައް އެބަހުރި ދެއްތޯ ޑީއެމްޑީ. ދެން އޭގެ ތެރޭގަ މި އަޅުމެން ހަމަ މިހާރު ވަރަށް ބޮޑަށް އެބަ މަސައްކަތް ކުރަން އިނގޭތޯ އިންވެސްޓަރުންނާ ވެސް މި އަނެއް މިހާރު ޕްރެޒެންޓޭޝަންސްތަކެއް ވެސް ހަމަ ދެވިފަ މިވަނީ މި ބަރަސްދޫގެ ޕްރޮޖެކްޓް ހަމަ ރީލޯންޗް ކުރުމުގެ މަސައްކަތް އެ ފީސިބިލިޓީ ބަލާ އެ ކަންތައް ކުރެވޭނެތޯ. އެ އަޅުމެން ގަބޫލު ކުރަނީ އެ އަޅުމެންނަށް ހަމަ ވަރަށް މި ރަނގަޅު ކުރެވިދާނެ ޕްރޮޖެކްޓެއް. ހާއްސަކޮށް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ދައްކާލާފަ އޭގެ ތެރެއިން އަޅުމެންނަށް ލިބޭނެ މި މަންފާތައް ދައްކުވާލެވިދާނެ މި އަނެއް ޕްރޮޖެކްޓެއް. އެހެންވީމަ، ވަރަށް ބޮޑަށް ލާމު ބަރަސްދޫ މި ރީލޯންޗް ކުރުމަށް އަޅުމެން މަސައްކަތް ކުރާނެ. އޭގެ އިތުރުން ވެސް މި އިމީޑިއޭޓްކޮށް އަޅުމެންނަށް ރެވެނިއު ޖެނެރޭޓް ކުރެވޭނެ ބައެއްކަހަލަ ކަންތައްތައް އަޅުމެން އެބަ މިހާރު މަސައްކަތް ކުރަމުން ދަނީ. އެކަމު ދެން އަޅުމެން މި ސަރުކާރުގެ ފިނޭންސް މިނިސްޓްރީ ހުރިހާ ބޭފުޅުންނާ ވެސް ވާހަކަތަކެއް ފައިނަލައިޒް ވީމަ އަޅުމެން އެ ކަންތައްތައް މި ޝެއާ ކުރާނަން އިނގޭތޯ. އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ރަނގަޅު ޕްރޮޖެކްޓްތަކެއް އަޅުގަނޑުމެންނަށް ވަރަށް އަވަހަށް އިއުލާން ކުރެވިގެންދާނެ. އެމްޑީ ދެންނެވިހެން އަދި ބައެއް ކަންކަމަކީ ފައިނަލް ނުވެ ހުރި ކަންކަމެއް. އެ ވާހަކަ އަދި މި މަރުހަލާގަ އަދި އެ ވާހަކަ ދެއްކެން ނެތި. އެކަމަކުވެސް ވަރަށް ރަނގަޅު ދިމަދިމާ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މަސައްކަތްކޮށްލަން. ދެން އެމްޑީ ދެންމެ ފާހަގަކޮށްލެއްވި ގޮތަށް ބަރެސްދޫގެ އިތުރުން ކާށިދޫ ވެސް އަޅުގަނޑުމެން މިދިޔަ ހަފްތާގަ ވެސް ގޮސް ބަލާފަ މިއައީ. ކާށިދޫ ޕްރޮޖެކްޓް ކާށިދޫ ކައުންސިލާ ގުޅިގެން ރިޒިއުމް ކުރުމަކީ ވެސް ހަމަ އަޅުގަނޑުމެން މި ވަގުތު މަސައްކަތް ފަށައިގެން މިއުޅެނީ. މިހާރު އެތާގަ ހެދިފަ ހުރި ޕްރޮޕަޓީސްތަކުގެ ވެލުއޭޝަނެއް ހަދައިގެން އޭގެ ފަހުން އެ ޕްރޮޖެކްޓް އެއްކޮށް ކޮމްޕްލީޓް ކުރަން ބޭނުންވަނީ ކިހާވަރެއްގެ އިންވެސްޓްމަންޓެއްތޯ ބެލުމަށް، އެއަށް އިންވެސްޓްމަންޓް ހޯދުމުގެ މަސައްކަތް. ދެން އެމްޑީ ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން މިވަގުތު އެންމެ ބޮޑު އެއް މަސައްކަތަކަށް މި ކުރަނީ. ކުރީގަވެސް މީގެ ގިނަ ޕްރޮޖެކްޓްތަކީ ހަމަ ވަރަށް ޑީޓެއިލްކޮށް ޕްލޭން ކުރެވިފަ ހުރި ޕްރޮޖެކްޓްތައް ވީމަ، އެ އިންވެސްޓްމަންޓް ހޯދުމަށް ކުރަން ޖެހޭ މަސައްކަތަށް މިވަގުތު އެންމެ އިމީޑިއެޓްލީ ފޯކަސް މި ކުރަމުން ދަނީ. ކޮބާތޯ ނިންމާލުމުގެ ގޮތުން މި ފާހަގަކޮށްލާނެ ކަންތައްތަކަކީ ތިބޭފުޅުންގެ މަސައްކަތާ އަދި ހާއްސަ ގޮތެއްގަ މި މާދަމާ ފަށާ ސަވާދީއްތަ ދަތުރާ ގުޅޭ ގޮތުން؟ އަޅުގަނޑު ބޭނުންވަނީ އިނގޭތޯ މި ރެލީގެ މި މަސައްކަތްތައް ދެން މި ކުރިއަށްދާއިރު އަޅުމެންގެ އެމްއައިޓީޑީސީ ޓީމްގެ އިނގޭތޯ ވަރަށް ބޮޑު އެފަޓެއް މި. އެހެންވީމަ އަޅުގަނޑުގެ ޓީމްގެ ހުރިހާ މި ބޭފުޅުން ވެސް ވަރަށް ބޮޑަށް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުންވޭ. ދެން އޭގެ އިތުރުން ޑީއެމްޑީ. އޭގެ އިތުރަށް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މިއަދު މިރޭ އަދި އަޅުގަނޑުމެންނަށް މެންޝަން ނުކޮށްލެވޭ ވެސް ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީ އެބަ ލިބޭ. ދެން މިވަގުތު ހަމަ މިސްވި ބައިން އެއްޗެހި ކިޔާލެވޭތޯ އަނެއްކާވެސް މަސައްކަތް ކޮށްލާނަން. މިގޮތުން މި ސްޕޯޓްސް މިނިސްޓްރީގެ ވަރަށް ބޮޑަށް އެހީ އެބަ ލިބޭ. ސްޕޯޓްސް މިނިސްޓްރީގެ އެހީއާއެކު ބޮޑީ ބޯޑިން އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސްގެ ޕާޓިސިޕޭޝަން އަޅުގަނޑުމެންނަށް އެބަ ލިބޭ. މި ދެން ވެސް ރާއްޖޭގަ މި ޔޮޓިންއާ ބޯޓިންގެ ކަންކަމުގަ އުޅޭ ހުރިހާ އެސޯސިއޭޝަންތަކުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް އެހީތެރިކަން އެބަ ލިބޭ. ސަރުކާރުގެ ވަރަށް ގިނަ ކުންފުނިތައް އަޅުގަނޑުމެންނަށް މެންޝަން ނުކުރެވޭ ވަރަށް ގިނަ ކުންފުނިތަކުން ވެސް އެކި ލެވެލްގަ އެބަ އެހީތެރިވެގެންދޭ. އައިލެންޑް އޭވިއޭޝަނުން އަޅުގަނޑުމެންގެ ޓީމްތަކަށް ޓިކެޓުގެ އެބަ ޕްރޮވައިޑް ކޮށްދޭ. ދެން މީގެ އިތުރަށް ވެސް މި އެހެން ކޮންމެ ކުންފުންޏަކަށް ވެސް އަޅުގަނޑުމެން އެޕްރޯޗް ކުރި ކޮންމެ ކުންފުންޏަކުން ވެސް އަޅުގަނޑުމެންނަށް އެބޭފުޅުންނަށް ދެވެން ހުރި މި އެހީއެއް ވެދީފަ ހުރީ. އެހެންމަ އެ ހުރިހާ ކަމެއް ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން. އޭގެ އިތުރަށް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އެމްޑީ ކުރިން ވެސް ދެންނެވި ގޮތަށް އަޅުގަނޑުމެން އަދި 2 މަހެއްހާ ދުވަސް މި އަޅުގަނޑުމެން ދެމީހުން އެމްއައިޓީޑީސީއަށް ޖޮއިން ކޮށްގެން އެކޮޅު މަސައްކަތް ފެށިތާ. އަޅުގަނޑުމެންގެ ވަރަށް ފޮނި އުއްމީދެއް އެބައޮތް އެމްއައިޓީޑީސީއަކީ ހަމަ ދައުލަތުގަ މި ދިވެހިރާއްޖެއިން އެންމެ ބޮޑަށް ފައިދާ ކުރެވޭނެ، މި ފައިދާ ގެނެވޭނެ ފަދަ މަސައްކަތްތަކެއް ކުރެވޭ އެއް ކުންފުންޏަށް ހެދޭނެ ކަމުގެ އުއްމީދު އަޅުގަނޑުމެން އެބައޮތް. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ހަމަ އެގޮތަށް ކުރިއަށް ދާން. އެހެންވީމަ އެކަމުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެބޭފުޅުންނަށް ވެސް. ތެންކް ޔޫ. އާދެ، ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމްގަ އަޅުމެން ޖުމްލަ ގޮތެއްގަ މައުލޫމާތުތައް މި ގެނެސްދިނީ ސަވާދީއްތަ ދަތުރާ ގުޅޭ މައުލޫމާތުތައް. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރު ދަންނަވަން. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އަމާން ރައްކާތެރި ވަގުތަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.